Shall we pray? Oh Lord, just be enthroned in the praises of your people. We have come, Lord, just to meet you. A God who always speaks to his children. You never cease speaking to your children. We only stop listening. Father, I pray today, tonight, there would be a quickening of the spirit, that we would start listening to your voice again. I pray, Lord, if there is anybody this evening who has gone far away from you, there would be a restoration. Because it is the voice of the living God always calling his children back home. Speak to us, O Lord. Touch our ears. Touch our heart. Speak to us. For in Jesus' name we pray. Amen. Amen. Let's go to Genesis chapter 4. And we will read from verses 1 to 7. మొదటి ఏడు వచనాలు చదువుకుందాం. ఆదికాండము 4వ అధ్యాయము మొదటి 7 వచనాలు. So this is a story now beginning outside the garden. ఈ యొక్క కథ ఇప్పుడు ఆ యొక్క తోట బయట ఆరంభమవుతుంది, వనము బయట. So far we heard the story inside the garden. ఇప్పటి వరకు మనం విన్నటువంటి కథ ఆ యొక్క వనము లోపల జరిగినటువంటిది. Now we are outside the garden. ఇప్పుడు మనం ఆ వనము బయటికి వచ్చినాము. Please remember. జ్ఞాపకం ఉంచుకోనండి. There is no serpent mentioned. మరి ఇక్కడ సర్పము గురించి రాయబడలేదు. There is no record of deception. మరి ఇక్కడ మోసమునకు అవకాశము లేదా మోసము గురించి రాయబడలేదు. But there is record of sin. కానీ పాపము చేసినట్లుగా ఇక్కడ రాయబడి ఉన్నది. So don't tell always the devil came there and he deceived me. కావున ప్రతిసారి కూడా దుష్టుడు వచ్చి నన్ను మోసము చేసి పాపము చేయడం పొరుకుపోయాడని అనకూడదు మనం. Now sin is inside. ఇప్పుడు పాపము వారిలో ఉన్నది. Earlier the tempter was outside. ఇదివరకు శోధించువాడు బయట ఉన్నాడు. Now he has put his nature into us. ఇప్పుడు వాడి యొక్క స్వభావమును మనలో ఉంచినాడు. And there are two sons now. మరి ఇద్దరు కుమారులు ఉన్నారు. The first son Eve names him as acquired. మరి మొదటి కుమారుడు హవ్వా తనని మరి Cain. She named him Cain, means I acquired it from God. మరి కయ్యను అని పేరు పెట్టారు. కయ్యను అనగా దేవుడు చే పొందుకున్నట్లుగా అని అర్థము. You will see that it is basically she who names the boy. మరి గమనించినట్లయితే ఆ యొక్క బిడ్డకు పేరు పెట్టింది తల్లి అయినది. Because this is her hope. ఎందుకంటే ఇది తన నిరీక్షణ అయ్యండి. I was responsible for the deception. అయితే మోసానికి నేను కారకురాలై ఉన్నాను. I was responsible for the fall. మరి తప్పిపోవటకు నేను కారకురాలు కాబట్టి. And there is a promise which God said. మరి దేవుడు ఒక వాగ్దానం సెలవిచ్చాడు. My seed will crush the head of the devil. మరి నా యొక్క సంతానము దృష్టి యొక్క తలను అణిచివేస్తున్నాను. And she thought this is the fellow who is going to do it. మరి తనను కొనాలి, వీడు ఆ యొక్క పని చేయవాడు అని అనుకున్నది. And after that she gave birth to another son. మరి దాని తర్వాత ఇంకొక కుమారునికి తను జన్మనిచ్చి. And she named it Abel. మరి హవేలు అని పేరు పెట్టాను, హేబెల్ అని పేరు పెట్టాను. Abel means just like vanity, like vapor. మరి హేబెల్ అనగా ఏదో ఆవిరి లాంటిది, తర్వాత మరి అలా పుట్టుకొని పోయేది. They didn't take Abel seriously. మరి హవేలుని వారు పెద్దగా లక్ష్య పెట్టలేదు. They took Cain very seriously. కయ్యను మాత్రం వారు చాలా లక్ష్య పెట్టారు. They thought this is the fellow who is going to crush the head of the devil. మరి దుష్టుడి యొక్క తలను అణిచివేయ వాడు వీడని అనుకున్నారు. And you'll always see this story playing through the Bible. మరి బైబిల్ అంతటి కూడా మనం గమనించినట్లయితే ఈ కథ తిరిగి మళ్ళా రాయబడడం మనం చూస్తున్నాం. Two sons. ఇద్దరు కుమారులు. Cain and Abel. కయ్యను హేబెలు. Ishmael and Isaac. మరి ఇస్సాకు ఇష్మాయిలు. Jacob and Esau. యాకోబు ఏసావు. The two men who built two houses. మరి ఇద్దరు వేరు వేరు ఇల్లులు కట్టినటువంటి వారు. Two men who went to pray. మరి ప్రార్థించుటకు వెళ్ళిన ఇద్దరు. Two men at the time of rapture. మరి వారు ఎత్తబడుతున్నప్పుడు ఇద్దరు మనుషులు. Two men. One went to heaven, one went to hell. ఒకరు నరకమునకు ఒకరు పరలోకమునకు వెళ్ళారు. So God is always showing us in types how the division takes place. మరి దేవుడు ఎల్లప్పుడూ కూడా ఈ విభజన ఎలాగ జరుగుతుందని కొన్ని విధములుగా పద్ధతులుగా మనకు చూపిస్తున్నారు. And here in chapter 4, the first time on earth we will see division is going to take place because of worship. మరి మొట్టమొదటిసారిగా మనం వాక్యంలో గమనించినట్లయితే ఆరాధనను బట్టి విభజన జరగడము మనం గమనిస్తున్నాం. ఇట్స్ అబౌట్ వర్షిప్. ఇది ఆరాధన బట్టి అయినది. వన్ ఇస్ అ షెపర్డ్. మరి ఒకరు గొర్రెల కాపరి. వన్ ఇస్ అ ఫార్మర్. ఒకరు భూమిని సేద్యపరు.
And at some appointed time, they both decide, we are going to worship the Lord. We need to understand there are many things hidden in the scripture by which we will know how God separates. మరి అనేక విషయాలు మనం గమనించినట్లయితే వాక్యంలో అనేక చోట్ల దేవుడు విభజనను ఎలాగ తీసుకువస్తాడని చెప్పి మనం వాక్యంలో కనుగొనగలుగుతాము. And our own choices in that, how we separate ourselves from God or towards God. మరి మనము తీసుకుంటున్నటువంటి నిర్ణయాలు మనం దేవుడి కోసము ఆయన పక్షంలో వేరుపరచబడుతున్నామా లేకపోతే దేవుడికి వ్యతిరేకంగా మనం వేరుపరచబడుతున్నామా అనే నిర్ణయము మనం తీసుకుంటున్న వారమైనాం. Because in everything, please remember, the center has to be God. ఎందుకంటే అన్నిట్లో కూడా మీరు గమనించినట్లయితే ప్రాముఖ్యమైనది దేవుడే ఉండాలి. I have to worship God in the ways that please God. మరి దేవుణ్ణి నేను దేవుడికి ఆనందపరచు విధానములలోనే నేను ఆయనను ఆరాధించాలి. Today is the first day of the week. మరి ఈ యొక్క నెలలో మొట్టమొదటి వారము మొట్టమొదటి దినము. And this is the second service. మరి ఇది రెండవ కూటమి. And we all have worshipped in the morning. ఉదయకాలం మనం అందరం ఆరాధించిన వారమే. We worshipped in the evening. సాయంకాలం ఆరాధించాము. The point is, was God pleased with our worship? అయితే విషయం ఏమనగా ప్రాముఖ్యమైనది దేవుడు మనం చేసినటువంటి ఆరాధన బట్టి సంతోషించాము. We might be very excited about our worship. మరి మన ఆరాధన బట్టి మనం చాలా సంతోషించవచ్చు. It makes no difference. కానీ ఆయనకు పెద్ద పట్టింపు కాదది. It is God who has to be pleased with our worship. మన యొక్క ఆరాధనను బట్టి దేవుడు సంతోషించాలి. In the next generation we will see, and in the next record in Hebrews you will see, separation comes because of a walk. మరి దాని తర్వాత మనం గమనించినట్లయితే హీబ్రూల గ్రంథంలో మరి ఆ యొక్క విభజన వారి యొక్క నడకను బట్టి వచ్చినట్టుగా చూస్తున్నాం. ఐ మే బి వెరీ ప్లీజ్డ్ విత్ మై వాక్. మరి నేను నా యొక్క నడకను బట్టి నేను చాలా సంతోషిస్తూ ఉండవచ్చు. బట్ ది పాయింట్ ఇస్ ఇన్ దట్ వెదర్ ఐ యామ్ ప్లీజ్డ్ వెదర్ గాడ్ ఇస్ ప్లీజ్డ్. కానీ ప్రాముఖ్యమైనది నేను సంతోషించబడ్డానా కాదు, కానీ దేవుడు నా యొక్క నడకను బట్టి సంతోషిస్తున్నాడా అనేది ప్రాముఖ్యం. స్క్రిప్చర్ సేస్ గాడ్ వాస్ ప్లీజ్డ్ ఓన్లీ విత్ ఎనోక్స్ వాక్. మరి వాక్యం సెలవిస్తుంది హానోకు నడిచినటువంటి నడకను బట్టి దేవుడు చాలా సంతోషించి ఉన్నాడని. టుమారో విల్ ఆల్ గెట్ బ్యాక్ టు వర్క్. రేపు మనం అందరం కూడా మన పనులకు మనం వెళ్ళిపోతాము. బట్ వి డోంట్ రియలైజ్ ఈవెన్ దేర్ ఇస్ ఎ సెపరేషన్. అయితే అక్కడ కూడా విభజన జరుగుతుంది అన్నటువంటిది మనం గమనించాము. దేర్ ఇస్ ఎ సెపరేషన్ అట్ ద వర్క్ ప్లేస్ టు. మరి పని చేస్తున్నటువంటి ప్రదేశంలో కూడా విభజన ఉన్నది. అండ్ వి విల్ సీ గాడ్ వాస్ ప్లీజ్డ్ ఓన్లీ విత్ నోవాస్ వర్క్. అయితే నోవా పనిని బట్టి మాత్రమే దేవుడు సంతోషించినట్టుగా మనం గమనిస్తున్నాం. ఎవ్రీబడి వాస్ వర్కింగ్ ఇన్ డిఫరెంట్ థింగ్. అందరూ కూడా వారి పనులలో వారు పనులు చేస్తున్న వారే ఉన్నారు. ఓన్లీ నోవాస్ వర్క్ ప్లీజ్డ్ గాడ్. కేవలం నోవా యొక్క పని మాత్రమే దేవుడిని సంతోషించేది. అండ్ ఆఫ్టర్ దట్ వి విల్ సీ ఎ రికార్డ్ ఆఫ్ ఎ మ్యాన్ కాల్డ్ అబ్రహాం. మరి దాని తర్వాత అబ్రహాం అనే ఒక వ్యక్తిని మనం చూస్తున్నాం. దట్ ఇస్ ఎంటైర్ లైఫ్. మరి ఆయన జీవిత కాలమంతి కూడా గమనిస్తున్నాం. దేర్ వర్ మెనీ లైఫ్స్ దేర్. అనేకలు జీవించిన వారు ఉన్నారు. బట్ ఓన్లీ వన్ లైఫ్ ప్లీజ్డ్ గాడ్. కానీ కేవలం ఒకే ఒక జీవితము ఆయనను సంతోషపరిచింది. అండ్ దెన్ క్వశ్చన్ ఇస్ దట్ ఆఫ్టర్ దట్ వి సీ అనదర్ మ్యాన్ కాల్డ్ మోసెస్. దాని తర్వాత మనం గమనించినట్లయితే జాబితాలో మోసే అనేటువంటి ఒక వ్యక్తి గురించి చెప్పబడినది. మెనీ లీడర్స్ డ్యూరింగ్ దట్ టైం. ఆ కాలంలో అనేకలు నాయకులుగా ఉన్నారు. బట్ ఓన్లీ వన్ లీడర్ ప్లీజ్డ్ గాడ్. అయితే ఒకే ఒక నాయకుడు దేవుని సంతోషించిన వారే ఉన్నారు. ఇన్ ద వే హీ లెడ్. ఆయన నడిపించిన విధానంలో. ప్లీజ్ రిమెంబర్ దేర్ ఇస్ ఎ సెపరేషన్ అట్ ఎవ్రీ లెవెల్. గమనించాలి ప్రతి ఒక్క మెట్టులో మనకు విభజన కనిపిస్తుందని. ఎవ్రీ లెవెల్ దేర్ ఇస్ సెపరేషన్. మరి ప్రతి చోట కూడా మనము విభజన కనిపిస్తుందని. అండ్ వి ఆర్ పార్ట్ ఆఫ్ ఆల్ దిస్. మరి ఇదంతట్లో కూడా మనము కూడా భాగమై ఉన్నాం. వి వర్షిప్. మనం ఆరాధించు. వి వాక్. మనం నడుస్తున్నాం. వి వర్క్. మనం పనిచేస్తున్నాం. మన పని. వి లీడ్. మనం నడిపిస్తున్నాము. వి డూ ఆల్ దిస్ అట్ డిఫరెంట్ లెవెల్. ఇవన్నీ కూడా మరి వివిధ రంగములలో మనం అందరం చేయవారమే ఉన్నాం. ఐ వర్షిప్. నేను ఆరాధిస్తున్నాను. ఐ వాక్. నేను నడుస్తున్నాను. ఐ వర్క్. నేను పనిచేస్తున్నాను. ఐ లవ్. నేను జీవిస్తున్నాను. ఐ లీడ్. మరి నేను నడిపిస్తున్నాను. గాడ్ సేస్ ఎవ్రీథింగ్ విల్ కాస్ ఎ సెపరేషన్. మరి ప్రతిదీ కూడా విభజన తీసుకుని వస్తుందని సెలవిస్తున్నాను. అండ్ ఎవ్రీథింగ్ విల్ బి కౌంటెడ్ అట్ ది ఎండ్. మరి ప్రతిదీ కూడా అంతంలో ఎంచబడుతుందని. సో ఇట్ ఈస్ వర్షిప్ టైం. కావున ఆరాధించు సమయం ఇది. అండ్ ఆనెస్ట్లీ అవర్ వీక్ బిగిన్స్ ఆన్ ద ఫస్ట్ డే ఆఫ్ ద వీక్. మరి వాస్తవానికి క్రైస్తవులుగా మన యొక్క వారము ఈ యొక్క మొదటి దినమున ఆదివారం ఆరంభమవుతున్నది. అండ్ ఇట్ బిగిన్స్ when we come into church with worship. మరి ఆరాధిస్తూ దేవుడి యొక్క ఆలయంలో ప్రవేశించుండగా ఆ ఆరాధనతో మన యొక్క వాక్యము అనేక వారము ఆరంభమవుతుంది. So you have two young men here. కావున ఇక్కడ ఇద్దరు యవనస్తులు ఉన్నారు. Worship is going to divide. మరి అక్కడ ఆరాధన అనేది వారిలో విభజన తీసుకురాబోతున్నది. There is an English joke called saying about a pig and a chicken going for a walk. మరి ఆంగ్లేయ భాషలో గమనించినట్లయితే ఒక పందియు తర్వాత ఒక కోడి వారు నడుచుకుంటూ వెళుతున్నట్లుగా ఒక ఒక జోక్ ఉన్నది. అండ్ దేర్ ఇస్ ఎ బిగ్ పోస్టర్ దేర్. మరి అక్కడ ఒక పెద్ద పటము వేయబడినది, పోస్టర్ ఉన్నది. పర్ఫెక్ట్ ఇంగ్లీష్ బ్రేక్ఫాస్ట్. మరి ఒక మంచి ఆంగ్లేయుల బ్రేక్ఫాస్ట్ అని రాయబడి ఉన్నది. పిక్చర్ ఆఫ్ అన్ ఆమ్లెట్. మరి అక్కడ ఒక ఆమ్లెట్ వేశారు, ఆమ్లెట్ వేసినటువంటి ఒక పటం పెట్టారు. అండ్ టూ స్లైసెస్ ఆఫ్ హ్యామ్. మరి రెండు ముక్కల హ్యామ్ ముక్కలు అక్కడ పెట్టి ఉన్నారు, అంటే పంది మాంసము.
And the chicken says, మరి దాంతో చికెన్ అన్నాడు, see I contributed to the English breakfast. గమనించు, ఇదిగో ఆంగ్లేయులకు వారు తింటున్నటువంటి ఉదయకాల భోజనంలో నేను నా యొక్క తోడ్పాటు నేను దయచేశాను అని. So the pig says, మరి పంది అన్నది, for you it was only a donation. మరి నీకు నువ్వు కేవలం ఒక డొనేషన్ ఇచ్చావు, నీ గుడ్డును మాత్రమే నువ్వు ప్రసాదించావు వారికి. For me it was a sacrifice. నాకైతే నేను అర్పించాను అని అన్నాడు నా యొక్క నా వంతులో. So the question is, కాబట్టి ప్రశ్న ఏమనగా, at our worship, మన యొక్క ఆరాధనలో, was it just a donation? మనం కేవలము అలాగ ఒక కానుకగా ఇచ్చామా? Or was it a sacrifice? లేదా అది ఒక త్యాగమై ఉన్నదా? That's how worship is separated. మరి ఆరాధన విభజించు క్రమం ఇలా ఉంది. Because you cannot have true worship without sacrifice. ఎందుకనగా మరి దేవుడికి అర్పించకుండా మనం నిజమైనటువంటి ఆరాధన మనం చేయలేము. బికాస్ వర్షిప్ ఇఫ్ ఇట్ ఇస్ ట్రూ విల్ ఆల్వేస్ కాస్ట్ యు. ఎందుకంటే ఆరాధన ఒకవేళ సత్యమైనట్లు అయితే మనకు అది వెల చెల్లించవలసి ఉంటుంది. ఇట్ విల్ డిమాండ్ సంథింగ్ ఫ్రమ్ యూ. మన నుంచి అది ఏదో ఒకటి కోరుతున్నది. రిమెంబర్ సాంగ్స్ ఆర్ ఓన్లీ అ మీడియం. గమనించాలి పాటలు కేవలము ఒక మాధ్యమం లాంటిది. ద వర్డ్స్ ఆర్ ఓన్లీ అ మీడియం. మరి మాటలు ఆ పాటల్లో మనం పలుకుతున్న మాటలు కూడా అది ఒక మాధ్యమం. మ్యూజిక్ ఇస్ ఓన్లీ అ మీడియం. మరి అక్కడ వాయిస్తున్నటువంటి వాయిద్యములు కూడా అది కూడా ఒక మాధ్యమం లాంటిది. None of that constitute worship. అవన్నీ కూడా ఆరాధనకు ఇది ఆరాధన అని నిర్ధారించడం లేదు. Because the worshipper is man. ఎందుకంటే ఆరాధించువాడు మానవుడే ఉన్నాడు. And if the man hasn't sacrificed through the week, ఒకవేళ వారమంతటిని కూడా ఆరాధిస్తున్నటువంటి ఆ వ్యక్తి ఆ మనిషిడు అది త్యాగము అర్పణలు అర్పించుకోకపోతే, he still cannot worship on Sunday. మరి ఆదివారం ఆయన వచ్చి ఆరాధించలేడు. It's not possible. అది సాధ్యం కాదు. I mean, I can. నేను చేయగలుగుతాను. But it's not going to please God. కానీ దేవుని because through the week there is the steps which you have to do. ఎందుకంటే వారమంతటి కూడా మనం పాటించవలసినటువంటి వెలవలసిన అడుగులు ఉన్నవి. Where I have set myself apart, మరి నన్ను నేను ప్రత్యేకించుకొని, from the ways of the world, మరి లోకము యొక్క విధానం నన్ను వేరుపరచుకొని, to the ways of God, దేవుడి యొక్క విధానంలోకి నన్ను వేరుపరచుకొని, wherever I fell, నేను తప్పిపోయిన చోటల్లా, I go to God, నేను తిరిగి దేవుడి దగ్గరికి, I put it right, and keep on walking with God, దేవుడితో నడుస్తూ వెళ్తూ, it will demand sacrifice. అప్పుడు అలా చేయడంలో మరి త్యాగము తర్వాత అర్పణ అర్పించట కోరుతున్నది. అండ్ ఆఫ్టర్ దట్ సాక్రిఫైస్ మరి అర్పణ అర్పించిన తర్వాత, ఓన్లీ అ వర్షిప్ కెన్ రైజ్. అప్పుడే ఆరాధన మరి అక్కడ చేయగలుగుతాం. A lot of people, మరి చాలా మంది, honestly struggle connecting during worship. వాస్తవానికి ఆరాధిస్తున్న సమయంలో శ్రమ పడతారు. It's because there is no sacrifice. అర్పణ లేనందున ఆరాధించు సమయంలో మరి దేవుడితో వారు ఏకీభవించడానికి వారు శ్రమ పడుతుంటుంటారు. Where there is sacrifice, ఎక్కడైతే అర్పణ త్యాగం ఉంటుందో, this is what it means. మరి దాని అర్థం ఇది, the cross, మరి శిలువ, is applied to my flesh. మరి నా శరీరమునకు అది నా శరీరంపై పెట్టబడి, for sacrifice a death has to take place. అయితే అర్పించుటకు అక్కడ మరణము జరగాలి. Without sacrifice you cannot have a worship. అయితే అర్పణ అర్పించకుండా మనం దేవుని ఆరాధించలేము. But here it is the death of your flesh. కానీ ఇక్కడ మనం ఆరాధిస్తుండగా గమనిస్తే ఇది మన యొక్క శరీరము మరణించడమైనది, శరీర వాంఛలు మరణించడమైనది. So you know what scripture says? కావున వాక్యం ఏమంటుంది? This is your reasonable. Romans 12:1. రోమా పత్రిక 12:1 మొదటి వచనంలో గమనించినట్లయితే, reasonable, ఇది మనం చేయవలసినటువంటి కార్యమైనది. What does it say? Romans 12:1. రోమా 12:1 మొదటి వచనం గమనించినట్లయితే, offer your body says what? A living sacrifice. మన శరీరములను ఆయనకు సమర్పించాలి, సజీవ యాగముగా సమర్పించాలి. దేవుని వాక్యములను బట్టి మిమ్మల్ని మీరు బతుకాలి కొనుచున్నాను, ఇది సేవ మీకు యుక్తమైనది. This is what is demanded. మరి ఇది దేవుడు మన నుంచి కోరుతున్నది. And when he talks about the శరీరం, అయితే శరీరం గురించి మాట్లాడుతూ, it talks about head to toe. మరి ఇది తల నుంచి నడినెత్తి నుంచి అది కాళ్ళ వరకు మాట్లాడుతున్నది. Through the week there is a consecration God is demanding from us. వారమంతటిలో కూడా దేవుడు మనల్ని ఆయన కోసము ప్రతిష్ఠించుకోవడము అనేది కోరుచున్నాడు. ఇట్ ఇస్ నాట్ డిమాండెడ్ ఫ్రమ్ ఎవ్రీబడి. మరి అందరి నుంచి కోరడం లేదు. ఇట్స్ ఓన్లీ డిమాండెడ్ ఫ్రమ్ దోస్ హూ వాంట్ టు వర్షిప్ హిమ్. అయితే ఆయనను ఆరాధించడానికి కోరుతున్న వారిని మాత్రమే ఇది కోరుచున్నది. గాడ్ డజంట్ డిమాండ్ ఇట్ ఫ్రమ్ ఎవ్రీబడి. దేవుడు అందరి నుంచి ఇది కోరడం. హి సేస్ ఇఫ్ యు వాంట్ టు వర్షిప్ మీ, ఒకవేళ మీరు నన్ను ఆరాధించాలనుకుంటే, దెన్ ఐ నీడ్ దాట్. మరి నాకు ఇది కావాలంటున్నారు. లైక్ వీ ఫెలోషిప్, మనము ఇలా ఒకరితో ఒకరు మనం చేసుకుంటున్నటువంటి సహవాసం లాగా. వెన్ బిలీవర్స్ టాక్ టు ఈచ్ అదర్, విశ్వాసులు ఒకరితో ఒకరు మాట్లాడుతున్నప్పుడు, కమ్యూనికేట్ టు ఈచ్ అదర్, ఒకరితో ఒకరు మాట్లాడుకుంటున్నప్పుడు, ఆర్ లివ్ టుగెదర్, లేదా కలిసి జీవిస్తున్నప్పుడు, ఇట్స్ కాల్డ్ ఫెలోషిప్.
దానిని సహవాసం అంటారు. బట్ వెన్ ఎ హ్యూమన్ బీయింగ్ అయితే ఒక మనిషి ఫెలోషిప్స్ విత్ గాడ్ దేవుడితో సహవాసం, ఇట్స్ కాల్ వర్షిప్. మరి దానిని ఆరాధన అంటారు. ఇట్స్ కాల్ వర్షిప్. దానిని ఆరాధన అంటారు. Okay, it's called worship. దానిని ఆరాధన అంటారు. And God says, if you want to worship me, దేవుడు అంటున్నాడు ఒకవేళ మీరు నన్ను ఆరాధించాలని కోరుతున్నట్లయితే, I demand this from you. నేను ఇది నిన్ను కోరుతున్నాను. Only if you want to worship me. నిన్ను నీవు నన్ను ఆరాధించాలని కోరితేనే మాత్రం. Offer your bodies. నీ యొక్క శరీరమును సజీవ యాగముగా సమర్పించుకొనండి. Offer your bodies. నీ శరీరమును సమర్పించుకొనండి. It demands an offering of our ears. మన యొక్క చెవులను సమర్పించాలి. Our eyes. మన యొక్క నేత్రమును సమర్పించాలి. And above all our tongue. మన యొక్క నాలుకను సమర్పించాలి. Constantly. మరి ఎడతెగకడానికి వాటిని సమర్పిస్తూ ఉండాలి. They can be sin everywhere. మరి ప్రతి చోట పాపం ఉండవచ్చు. But God says, will you guard? కానీ దేవుడు అంటున్నాడు నువ్వు దానిని కాపాడతావా? Will you listen? నీవు జాగ్రత్తగా, will you obey? నీవు విధేయత చూపిస్తావా? When you fall, నీవు తప్పిపోయినప్పుడు, when you fall, నువ్వు తప్పిపోతున్నప్పుడు, will you come to me and be cleansed? నువ్వు తిరిగి నా యొద్దకు వచ్చి నిన్ను నువ్వు శుద్ధీకరించుకుంటావా? Will you make peace with one another? మరి ఒకరితో ఒకరు సంధి చేసుకుంటావా? There is an animal, a small animal usually found in US and all cold places called the ermine. మరి ermine అనే ఒక జంతువు ఉంది అమెరికా దేశంలో, అక్కడ కనిపిస్తుంది. Hunted for its fur. మరి అది తను పొందుకుంటున్నటువంటి బొచ్చును బట్టి చాలా పేరు గాంచినది. ప్యూర్ వైట్. మరి తెల్లనటువంటి ప్రశస్తమైన తెల్లమైనటువంటి ఒక రంగు కలిగినటువంటి ఆ బొచ్చు అది. యు నో హౌ హండ్రెడ్స్ క్యాచ్ ఇట్? మరి దానిని వేటగాళ్ళు ఎలా పట్టుకుంటారు తెలుసా? దే విల్ ఫైండ్ ఇట్స్ హోల్. మరి దాని అది ఉంటున్నటువంటి ఆ యొక్క దాన్ని చూసి, హోల్ ని చూసి ఇక్కడ. అండ్ దే నో ద ఎర్మైన్ ఇస్ గాన్ అవుట్. మరి అది బయటికి వెళ్ళింది, ఆ జంతువు బయటికి వెళ్ళిందని వారికి తెలిసినప్పుడు, దే విల్ టేక్ డర్ట్. మరి వారి మట్టిని తీసుకుని, అండ్ కవర్ ఇట్ ఆల్ ఓవర్ ఇట్స్ ఎంట్రన్స్. మరి అది ప్రవేశించవలసినటువంటి చోట అంతా కూడా దాన్ని కప్పేస్తారు. అండ్ దెన్ దే విల్ గో విత్ ద డాగ్స్ అండ్ స్మెల్ ఇట్ అవుట్. మరి దాని తర్వాత వారి ఆ యొక్క కుక్కలను తీసుకెళ్లి దాన్ని వాసన చూసుకుంటూ ఎత్తుకుంటుంటారు. నౌ ద డాగ్స్ ఆర్ చేసింగ్ ది ఎర్మైన్. ఇప్పుడు ఈ యొక్క కుక్కలు ఆ ఎర్మైన్ అనేటువంటి జంతువులు అది వెనకాల పరిగెత్తుతుంది, తరుగుతుంది. వేర్ ఇట్ క్యాన్ ఎస్కేప్ దిస్ ఇంటూ ఇట్స్ హోల్. అయితే అది ఎక్కడ దాచుకోగలుగుతుంది అంటే అది నియమించుకున్నటువంటి ఆ యొక్క ఆ గుడ్డలోనికి అది ప్రవేశించగలుగుతుంది. బట్ యు నో వాట్? కానీ ఇప్పుడు వెన్ ఇట్ కమ్స్ టు ది హోల్, అయితే సీస్ ఆల్ దట్ డర్ట్, మరి దాని ఇట్ విల్ స్టాప్. చూసి అక్కడ ఆగిపోతుంది. ఇట్ వోంట్ గెట్ ఇన్. అది లోపలికి ప్రవేశించదు. ఇట్ వుడ్ రాదర్ డై దెన్ గెట్ ఇట్స్ ఫర్ డర్టీ. మరి అది దాని యొక్క పైన ఉన్నటువంటి ఆ తెల్లనైనటువంటి బొచ్చు పాడైపోకుండా బయట నిలబడి చనిపోతుంది, కానీ దాని యొక్క బొచ్చును మాత్రము పాడు కానీ ఏదో మట్టి అంటనివ్వదు. God says, దేవుడు అంటున్నారు, దిస్ ఇస్ వర్షిప్. ఇది ఆరాధనే. యూ విల్ సే, ఐ వుడ్ రాదర్ డై దెన్ మెస్ మై సిన్ మై సోల్ అప్ బికాస్ ఐ వాంట్ టు వర్షిప్ హిమ్. నేను మరి ఇదిగో నా యొక్క ప్రాణమును మరి ఆ పాపంలో పడి నాశనం అవడం కంటే కూడా నేను మరణిస్తాను దేవుణ్ణి ఆరాధించుకుంటాం. బట్ వి విల్ ఫాల్. కానీ మనం తప్పిపోతాం. వేర్ వి ఫాల్? మనం తప్పిపోతాం. గాడ్ సేస్ డోంట్ స్టే దేర్. అయితే మనం తప్పిపోయిన విషయం, కమ్ బ్యాక్ టు మీ. మీరు అక్కడ మిగిలిపోయి ఉండకూడదు. కమ్ బ్యాక్ టు మీ. తిరిగి నా ఎదుగు రండి. ఇట్ సేస్ ఇఫ్ యు కన్ఫెస్, ఒకవేళ నువ్వు ఒప్పుకొని, ఐ ఆమ్ ఫెయిత్ఫుల్, నేను క్షమించడానికి సిద్ధంగా ఉన్నాను. అండ్ గాడ్ సేస్ దిస్ ఇస్ ది ఓన్లీ వే వి కెన్ వర్షిప్. దేవుడు అంటున్నాడు మనం ఆరాధించగలిగినటువంటి విధానం ఇది ఒక్కటే. We can worship only God in His way. మనము దేవుణ్ణి కేవలము ఆయన విధానములలోనే మాత్రము మనం ఆరాధించగలుగుతాము. That's why it is not called fellowship, it is called worship. అందుకే దానిని దేవుడితో సహవాసం అని కాదు, కానీ దానిని ఆరాధన అని పిలుస్తున్నారు. When you come to a king, మనం ఒక రాజు యొద్దకు వచ్చినప్పుడు, you can approach the king only in the ways ordained by the king. మరి మనము దేవుడు మనం ఒక రాజు దగ్గర వెళ్తున్నప్పుడు ఆ రాజు నియమించినటువంటి ప్రకారంలో విధానంలో మాత్రమే ఆయన ఎందుకు మనం ప్రవేశించగలుగుతాము. లాంగ్ టైమ్ అగో దేర్ వాస్ అ స్మాల్ కంట్రీ ఇన్ ఆఫ్రికా. చాలా కాలం క్రితం ఆఫ్రికా ఖండంలో ఒక చిన్న దేశం ఉండేది. A new king came. ఒక కొత్త రాజు దానికి నియమించబడ్డాడు. And those days it was called Soviet Union. Soviet Union sent their ambassador. మరి ఆ కాలంలో సోవియట్ యూనియన్ అని పిలుస్తున్నారు ఆ వారు వారి యొక్క ప్రతినిధిని ఆ యొక్క దేశంలో పంపించారు. అంబాసిడర్స్ హావ్ టు కమ్ అండ్ ప్రెసెంట్ దేర్ పేపర్స్ టు ది హెడ్ ఆఫ్ ద స్టేట్. అయితే ఆ యొక్క ప్రదేశంలో ఉన్నటువంటి అధికారికి, ఉన్నతమైన అధికారికి ఆ యొక్క ప్రతినిధులు వచ్చి వారి యొక్క కాగితాలు వారికి అర్పించాలి. అండ్ నౌ ద రూల్ ఇన్ దట్ కంట్రీ వాస్, అయితే అక్కడ ఉన్నటువంటి నియమం ఏమనగా, ఆ దేశంలో ఎనీ అంబాసిడర్ డజంట్ మ్యాటర్ హూవర్ ఇట్ ఈస్ హ్యాస్ టు క్రాల్ 50 steps బిఫోర్ యూ కెన్ రీచ్ ద కింగ్. అయితే వారు ఏ ప్రతినిధి అయినా కానివ్వండి, ఏ దేశానికి చెందిన వాడైనా కానివ్వండి, అధికారి రాజును చేరుటకు 50 అడుగుల పైన తను పాపుకుంటూ రాజు దగ్గరికి రావాలి. దిస్ ఇస్ అ స్మాల్ కంట్రీ, నాట్ ఈవెన్ యాజ్ బిగ్ యాజ్ హైదరాబాద్. మరి హైదరాబాద్ అంత పెద్ద దేశం కూడా కాదు ఈ యొక్క దేశం. అండ్ వాట్ ఈస్ సోవియట్ యూనియన్? మరి దానికి ముందు మరి ఒకవేళ సోవియట్ యూనియన్ మనం పోల్చుకుంటే అది ఎంత పెద్ద దేశం అని. సో దిస్ అంబాసిడర్ రోడ్ బ్యాక్ టు మాస్కో. అయితే తిరిగి ఆయన మాస్కోకి ఈ యొక్క ప్రతినిధి రాశాడు, వీఆర్ ద మోస్ట్ పవర్ఫుల్ నేషన్ ఆన్ ఎర్త్. మరి భూమి పైన అతి
Look how big we are. How strong we are. And I represent that country here. And this country has this silly rule, says that should crawl 50 steps to meet the king. మరి యొక్క రాజు నియమించినటువంటి నియమం ఏంటంటే ఆయన కలుసుకోవడానికి తెలియలేనటువంటి ఈ యొక్క 50 అడుగులు వేసి పాపకుండా ఆయన కలవాలన్నటువంటి ఒక విధానం నియమించారు. ఫారెన్ ఆఫీస్ రోడ్ బ్యాక్. మరి వారు తిరిగి వారికి ఆయనకు జవాబు ఇచ్చారు. ఎవ్రీథింగ్ యూ సెడ్ అబౌట్ అవర్ కంట్రీ ఇస్ ట్రూ. మన దేశం గురించి నువ్వు చెప్పిన మాటల్లో కూడా సత్యమే. నౌ గెట్ ఆన్ యువర్ నీస్, క్రాల్ అండ్ ప్రెసెంట్ యువర్ పేపర్స్. అయితే నువ్వు పడి 50 అడుగులు వేసి పాపకుండా వెళ్లి ఆయనకి నీ యొక్క కాగితాలను అర్జీలను వారికి ఇవ్వమన్నాడు. Otherwise you can never meet the king. లేకపోతే నువ్వు ఆ రాజును కలవలేవు. No, we will say, no, I don't like all this. This is the way I like worship. God says, you can stay there. I am holy. And I am set apart. And for your own protection, I have told you which way to approach him. That's how these two approach. మరి వీరిద్దరు కూడా అలాగా దేవుడి ఎదుటకు వారు వెళుతున్నారు. One is a farmer. మరి ఒకరు భూమిని సేదపరచు వ్యవసాయకుడు. One is a shepherd. ఇంకొకడు మరి ఆ యొక్క గొర్రెల కాపరి ఉన్నాడు. And both approach. మరి ఇద్దరు కూడా దేవుడి ఎదుటకు వెళుతున్నారు. Both sacrifice. ఇద్దరు కూడా అర్పణలు అర్పిస్తున్నారు. And I believe Cain sacrificed more than Abel. మరి నేను అనుకుంటాను మరి కయ్యును వాస్తవంగా హేబెలు కంటే కూడా ఎక్కువగా అర్పించినట్లుగా. Which is easier? ఏది సులభము? Walking behind sheep or breaking the ground and growing your crops? మరి గొర్రెల వెనకాల నడుచుకుంటూ వాటిని కాయడం సులభమా లేకపోతే ఆ యొక్క భూమిని దున్ని దానిని సేద్యపరిచి ఆ యొక్క పంటలను రాణించడం కష్టమా? This is outside for the first time and that too after the ground has been cursed. మరి ఇది మొట్టమొదటిసారి వనము బయట అది కూడా అక్కడ ఉన్నటువంటి శాపములు పలికిన తర్వాత జరుగుతున్న విషయం ఇది. I believe Cain really struggled and he really sacrificed to get this. మరి నేను నమ్ముతున్నాను కయ్యను ఎంతో కష్టపడి త్యాగం చేసి ఈ యొక్క అర్పణను తీసుకుని వచ్చాడని. సో దే బోత్ ఆర్ కమింగ్ విత్ దేర్ ఆఫరింగ్. అయితే వారిద్దరు కూడా వారిరువురు కూడా వారి అర్పణను తీసుకుని వచ్చినారు. బట్ వాట్ సెపరేటెడ్ దేర్ ఆఫరింగ్? అయితే ఏంటి వారి యొక్క అర్పణను విభజించినది ఏంటంటే, what separated the offering was the blood. మరి వారి యొక్క అర్పణను విభజించినది అక్కడ రక్తమై ఉండింది. Only in one offering there was blood. ఒకే ఒక అర్పణలో అక్కడ అర్పించిన రెండు అర్పణలో ఒక అర్పణలో మాత్రమే రక్తం ఉండినది. It is not what I or you offered. మరి నేను మీరు ఏమి అర్పిస్తున్నాం అనేది కాదు. It's not just what we offered. మనం ఏమి అర్పిస్తున్నామని కాదు. What we have offered, has it been cleansed by the blood of Jesus? అయితే అర్పించినది దేవుడు యొక్క యేసు యొక్క రక్తము చే అది ప్రతిష్ఠించబడినా పరిశుద్ధపరచబడినా అనేది ప్రాముఖ్యమైనది. ఇస్ ఇట్ ద ఫ్రూట్ ఆఫ్ రైచియస్నెస్? మరి నీతి యొక్క ఫలమైందా అది? See, every money that goes into the offering bag is not accepted by God, even if it's accepted by the church. మరి ఆ యొక్క కానుకల ఖర్చులో వెళ్తున్నటువంటి ప్రతి ఒక్క ధనము కూడా ఒకవేళ సంఘము దాన్ని అంగీకరించినా కూడా దేవుడి దృష్టికి ప్రతి డబ్బు కూడా అంగీకరించబడడం లేదు. Because has it come through the blood? ఎందుకంటే అది ఆ రక్తము ద్వారా ప్రోక్షించబడి వచ్చిందా? Was your earnings righteous? మరి నీవు పొందుకున్నటువంటి సంపాదన అది నీతికరమైన సంపాదన? For us every note looks the same. మనకి కనిపించినటువంటి ప్రతి ఒక్క కాగితము కూడా ఆ డబ్బు కాగితము ఒకేలా ఉంటుంది. Not in the spiritual realm. కానీ ఆత్మీయ పరిధిలో అలా కాదు. God knows which has been cleansed. దేవుడికి తెలుసు ఏది పరిశుద్ధపరిచి ప్రతిష్ఠించబడింది. And God knows which has not been cleansed. మరి ఏది పరిశుద్ధపరచలేదో కూడా ఆయనకి తెలుసు. God also know, maybe your work was right. మరి నువ్వు చేసిన పని సరైనదేమో. Your work was right. నువ్వు చేసిన పని సరైనదే. You worked hard. కష్టపడ్డావు. యూ వర్క్ ఆనెస్ట్లీ. నువ్వు యథార్థంగా పని. అండ్ యూ ఎర్న్డ్ యువర్ మనీ. మరి డబ్బును సంపాదించావు. దేర్ ఇస్ ఎ ప్రాబ్లం. అది సమస్య. యువర్ హార్ట్ ఇస్ నాట్ రైట్. నీ హృదయం సరైనది కాదు. యువర్ హార్ట్ ఇస్ నాట్ రైట్ విత్ ఎ బ్రదర్. మరి ఆ సోదరుతో నీ యొక్క హృదయం సరైనది కాదు. యు నో వాట్ స్క్రిప్చర్ సేస్? వాక్యం సెలవిస్తుంది. హస్ టు బ్రింగ్ యువర్ ఆఫరింగ్. నీ యొక్క అర్పణను తీసుకొని వస్తుంది. అండ్ యూ నో యువర్ హార్ట్ ఇస్ నాట్ రైట్. మరి నీ యొక్క హృదయం సరిది కాకపోతే. ఇట్ సేస్ లీవ్ యువర్ ఆఫరింగ్ ఆన్ ది ఆల్టర్. నీ అర్పణను అక్కడ ఆ బలిపీఠముపై వదిలిపెట్టి. సేస్ డోంట్ ఆఫర్ ఇట్. దాన్ని అర్పించకూడదు అంటున్నాడు. గో టు యువర్ బ్రదర్. నీ సోదరు యొక్క put it right, నువ్వు సంధి చేసుకుని, అండ్ దెన్ ఓన్లీ ఆఫర్. తిరిగి వచ్చి అర్పించమంటున్నాడు. దేర్ ఆర్ టూ థింగ్స్. రెండు విషయాలు. వన్, ద వే యూ గాట్ యువర్ ఆఫరింగ్ షుడ్ హావ్ బీన్ రైట్. ఒకటి, నువ్వు తీసుకువచ్చినటువంటి అర్పణ నువ్వు తీసుకొచ్చిన విధానం సరైనది ఉండాలి. సెకండ్, యువర్ హార్ట్ షుడ్ బి రైట్ బోత్ విత్ గాడ్ అండ్ విత్ మ్యాన్. రెండవది, దేవుడితో తర్వాత మానవుతో నీ హృదయం సంధి చేసుకుని సరైనది ఉండాలి. అండ్ దెన్ ఓన్లీ యువర్ వర్షిప్ బికమ్స్ యాక్సెప్టబుల్. అప్పుడే నీ యొక్క ఆరాధన అంగీకరించబడుతుంది, రక్షించబడుతుంది. సో వి విల్ సీ దట్. కాబట్టి గమనిస్తే వాట్ హ్యాపెన్స్. ఏమి జరిగిందో చూద్దాం. స్క్రిప్చర్ సేస్,
వాక్యం శపిస్తుంది. గాడ్ లుక్డ్ అట్ కెయిన్ మరి దేవుడు కయీనుని అండ్ హిస్ ఆఫరింగ్ తన యొక్క అర్పణను చూచాడు. హి లుక్డ్ అట్ ఏబెల్ హాబెలుని హేబెలుని అండ్ హిస్ ఆఫరింగ్ మరి తన యొక్క అర్పణను చూచాడు. గాడ్ లుక్స్ అట్ బోత్ రెండింటిని చూశాడు దేవుడు. ఎవ్రీ టైమ్ వి గో టు గాడ్ గాడ్ లుక్స్ అట్ బోత్ మనం ప్రతిసారి దేవుడి యొక్కకు వెళ్ళినప్పుడు ఆయన రెండింటిని కూడా చూస్తున్నాడు. గాడ్ విల్ లుక్ అట్ మీ మరి దేవుడు నన్ను చూస్తాడు. ఆమ్ ఐ అట్ పీస్ విత్ మై సెల్ఫ్ మరి నాతో నేను సంధి చేసుకున్నానా. ఆమ్ ఐ పర్సూయింగ్ పీస్ విత్ మై బ్రదర్ నా సహోదరుడితో సంధి చేసుకోవాలని హోలీనెస్ టువర్డ్స్ గాడ్ దేవుడి పక్షంలో పరిశుద్ధతను అండ్ దెన్ హీ విల్ లుక్ అట్ మై ఆఫరింగ్ అప్పుడు నా యొక్క అర్పణను చూస్తాడు. ఇస్ యువర్ ఆఫరింగ్ ఆనెస్ట్ మరి నా యొక్క అర్పణ యథార్థమైన హ్యాస్ ఇట్ బీన్ క్లెన్స్ బై ద బ్లడ్ ఆఫ్ జీసస్ దేవుడి యొక్క రక్తము చే ప్రోక్షించబడినటువంటి అర్పణ ఇందా. అండ్ ఇఫ్ ఇట్ ఇస్ నాట్ సో ఒకవేళ అది అలా కాకపోతే హీ విల్ రిజెక్ట్ దట్ ఆఫరింగ్ దానిని దేవుడు తృణీకరిస్తాడు. హీ లుక్డ్ అట్ ఏబెల్ హేబెలుని చూశాడు. అండ్ హీ received Abel's offering. మరి హేబెలు యొక్క అర్పణను ఆయన స్వీకరించుకున్నాడు లక్ష్య పెట్టాడు. వైల్ ఇఫ్ యు గో బై ద నేమ్స్ వారి యొక్క పేర్లను బట్టి మనం వెళ్ళినట్లయితే Abel should have been the one who should have been offended. మరి హేబెలు మరి ఆ యొక్క విషయంలో బట్టి ఆయన ఇబ్బంది పరచబడి ఉండాలి. డాడ్ అండ్ మామ్ ఓన్లీ ఆల్ ద టైమ్ ఓన్లీ టాక్ అబౌట్ కెయిన్ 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 మరి వారి యొక్క తల్లిదండ్రులు కేవలం కయ్యను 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 గురించి మాత్రమే మాట్లాడుతున్నారు. హిస్ హార్ట్ వాస్ రైట్ విత్ హిస్ బ్రదర్ మరి తన సహోదరుతో తన హృదయం సంధి చేసుకుని ఉన్నారు. హిస్ హార్ట్ వాస్ నాట్ రాంగ్ మరి తన యొక్క హృదయం సంధి And you know what God says? Now God asks the next question in the Bible. దేవుడు తర్వాత ప్రశ్న అడుగుతున్నాడు బైబిల్లో. When Abel is received, హేబెలు స్వీకరించబడినప్పుడు లక్ష్య పెట్టబడినప్పుడు, offering is received, ఆయన ఒక అర్పణ లక్ష్య పెట్టబడినప్పుడు, it is a test. అది ఒక పరీక్ష. It's a test for the other one. ఆ వేరే వ్యక్తికి అది ఒక పరీక్ష. It's always a test for the other one whose has not been received. మరి స్వీకరించని లక్ష్య పెట్టినటువంటి ఆ యొక్క అర్పణను తీసుకొచ్చిన వ్యక్తికి అది ఎల్లప్పుడు కూడా ఒక పరీక్ష. God asks this question. దేవుడి ప్రశ్న అడుగుతున్నాడు. Why are you angry? ఎందుకు నువ్వు కోపముగా ఉన్నావు? Why has your countenance fallen? నీ ముఖము ఎందుకు చిన్నబొచ్చుకొని ఉన్నది? There is another door. ఎందుకు చిన్నబొచ్చుకొని ఉన్నావు? There's another door. This is another door. ఇది ఇంకొక తలుపు. Though the devil is not there, దుష్టుడు అక్కడ లేకపోయినా, the door is now in our heart. మరి ఆ యొక్క ద్వారము ఆ తలుపు మన హృదయంలో ఉన్నది. On one side of the door is obedience. ఆ తలుపుకు ఒకవైపు విధేయత, the other side of the door is disobedience. మరి ఆ యొక్క తలుపుకు ఇవతల వైపు అవిధేయత ఉన్నది. And we can choose which way to walk. అయితే మనం ఏ వైపుకు నడవాలో మనం ఎంపిక చేసుకోవచ్చు. Okay, we can choose which way to walk. మనం ఎటునడ వాల మనం ఎంపిక చేసుకోవచ్చు. And God says, why are you angry? దేవుడు అంటున్నాడు ఎందుకు కోపంగా ఉన్నావు? Why has your countenance fallen? నీ ముఖము ఎందుకు చిన్నబుచ్చుకొని ఉన్నది? You know God looks at faces. మరి దేవుడు గమనించండి ముఖములను చూచువారై ఉన్నారు. And it's very easy to look through faces and find out what is the state of the heart. మరి ముఖములను చూచి హృదయంలో ఉన్నటువంటి స్థితిగతులు ఏంటో తెలుసుకోవడం చాలా సులభం. Some are good actors. కొంతమంది మంచి నటించువారు మంచి నటన. But most people you can make out from their కానీ చాలా మంది వారి ముఖములను చూసి మనం తెలుసుకోవచ్చు. What they are feeling. వారు ఏమి అనుభవిస్తున్నారు లేకపోతే ఏమి ఆలోచిస్తున్నారని. Now please remember this. గమనించండి ఇది. Anger. కోపము. Is a built-in emotion by God. మరి దేవుడు చే మనలో నియమించబడినటువంటి ఒక భావోద్రేకమైనది. It's not connected with the fall. అది పడిపోయి లేదా తప్పిపోయడం బట్టి వచ్చినది కాదు. It has been messed up by the fall. అయితే తప్పిపోయిన దానిని బట్టి దాని యొక్క అర్థమును రూపుమార్చేసింది. కానీ డోంట్ థింక్ యాంగర్ కేమ్ ఓన్లీ ఆఫ్టర్ ద ఫాల్. అయితే కోపము కేవలం మానవుడు తప్పిపోయిన తర్వాత వచ్చిందని అనుకోకూడదు. బికాస్ గాడ్ ఆల్సో గెట్స్ యాంగ్రీ. ఎందుకంటే దేవుడికి కూడా కోపం వస్తుంది. సో ఇట్స్ ఎ బిల్ట్ఇన్ ఎమోషన్ బై గాడ్. అయితే దేవుడు చే మనలో నియమించబడినటువంటి ఒక భావోద్రేకం అది కోపము. ఆల్ యాంగర్ ఇస్ నాట్ సిన్. ప్రతి కోపము కూడా పాపం కాదు. But scripture says, కానీ వాక్యం సెలవిస్తుంది, బి యాంగ్రీ కోపపడి, బట్ డు నాట్ సిన్ కానీ పాపము చేయకూడదు. సి యాంగర్ ఈస్ లైక్ ఫీవర్. మరి కోపము అనేది ఒక జ్వరము లాంటిది. If our temperature doesn't go up, we will not know about the disease inside. ఒకవేళ మన శరీరంలో ఉన్నటువంటి ఉష్ణోగ్రత అది అధికం కాకపోతే మనలో రోగం ఉందని మనం తెలుసుకోలేకపోతాం. It's just a sign. అది కేవలం ఒక సూచన లాంటిది. The question is, what are you going to do with your anger? ప్రశ్న మరి అనుకుని నీకు వచ్చినటువంటి కోపంతో నువ్వు ఎలా వ్యవహరిస్తావు, ఏం చేస్తావు? Let me show you from scripture. వాక్యంలో నుంచి చూద్దాం. Mark chapter 3. మార్కు సువార్త 3వ అధ్యాయము Verses 1 to 5. మొదటి 5 వచనాలు. సమాజ మందిరములో ఆయన మరల ప్రవేశింపగా అక్కడ వచ్చ చేయగలవాడకుండా అతడి వారు ఆయన మీద నేరపోకూడదు శ్రాంతి దేవుడు వారిని స్వస్థపరచలేమని ఆయన కనిపెట్టింది. ఆయన లేచి మధ్య నిలువమని వచ్చ చేయగలవని చెప్పి వారిని చూచి విశ్రాంతి దేవుడు మేలు చేయడం ధర్మమా, వీడు చేయడం ధర్మమా, ప్రాణరక్షణ ధర్మమా, ప్రాణహత్య ధర్మమా అని అడిగిన వారు వరుసంది.
ఆయన వారి హృదయ పాటిని దుఃఖపడి కోపంతో వారిని కలవేసి నీ చేయి చాపు నా మనుషులతో చెప్పింది. Okay, he went into, it's on Sunday, right? There is Sabbath, seventh day. Okay. It is in church, right? And Jesus went in. There is a man with a shriveled arm. They are all watching to see if he is going to heal him or not. And he asks these questions. Read verse 5. What does it say? When he looked at their stubborn hearts, he was angry. Why is he angry? He's angry at the state of their heart. When he went into the temple and he saw what was happening inside the temple, he was very angry with what was happening inside the temple. Now note this. A person who does not feel anger at evil, పాపము ఎదుట ఒక వ్యక్తికి ఒకవేళ దానికి ప్రతీకగా కోపము రాకపోతే విల్ ఆల్సో ల్యాక్ జీల్ ఫర్ గుడ్, మరి దేవుడి యొక్క ఆ మంచితనము కోసం కూడా ఆయన ఆసక్తి లేనటువంటి వాడుగా ఉంటాడు. దెన్ ఇట్ ఈస్ క్వశ్చనబుల్ దట్ వెదర్ వి రియల్లీ లవ్ రైచియస్నెస్ ఆర్ నాట్. అప్పుడు మనము ఆ పరిస్థితులలో నీతిని ప్రేమిస్తున్నామా లేదా అని అది ప్రశ్నార్థకరమైనటువంటి పరిస్థితిగా ఉంటుంది. నౌ రీడ్ హీబ్రూస్ 1:9. ఇప్పుడు హీబ్రూ మొదటి అధ్యాయము 9వ వచనము చదివినట్లయితే హీబ్రూలకు రాసినటువంటి పత్రిక He loved righteousness and hated. If you hate evil, there will be a corresponding anger towards evil. And anger is built in for that. God hates evil. And God is angry with the works of evil. And if people don't repent, He will judge in anger. మరి ఆయన కోపం నా కోపమందు ఆయన కోపమందు వారిని శపిస్తాడు, తర్వాత తీర్పు తీస్తాడు. Because he hates evil. ఎందుకంటే ఆయనకు దుష్టత్వం గాని పాపము గాని ఆయన ద్వేషించువాడైనాడు. And God says, I have built it in you. మరి ఆయన అంటున్నాడు అది నీలో కూడా నేను పెట్టాను. That's one of the signs. మరి అదొక ఒక సూచన. When you are born again, నువ్వు తిరిగి జన్మించినప్పుడు what happens? ఏం జరుగుతుందంటే you start disliking evil. మీరు ఆ యొక్క దుర్నీతిని కానివ్వండి పాపములు కానీ దాన్ని మీరు ఇష్టపడరు. దట్ ఇస్ వై ఆఫ్టర్ బీయింగ్ బోర్న్ అగైన్ వెన్ యూ ఫాల్ యు ఆర్ డిస్ట్రెస్డ్, యు ఆర్ అప్సెట్ అండ్ యు ఆర్ యాంగ్రీ. అందుకే మనము తిరిగి జన్మించిన తర్వాత మనము తప్పిపోయినట్లయితే మన కోపం వస్తుంది, జరిగిన విషయమును బట్టి మనము చాలా మరి హీనంగా ఉంటాం, లేకపోతే మన హృదయంలో బాధ కలుగుతూ ఉంటుంది. If you are not, then it's a problem. It's really a problem. But be very careful how you direct your anger. Don't be angry with the wrong people. Don't be angry with the wrong people. To be angry, I have to look at the source of the evil. And if the source of the evil is me, then I have to be angry with my habits. If I don't study and I don't pass my exams, I shouldn't be angry with my father for sending me to school. Most of the anger is misplaced. ఎక్కువ శాతము కోపము మనం తప్పు దిశగా మనం చూపిస్తుంటాం. లాట్ ఆఫ్ యాంగర్ దట్ ఈస్ ఫ్లోటింగ్ అరౌండ్ ఈస్ నాట్ రైట్లీ ప్లేస్. మనం చూస్తున్నటువంటి చాలా అధిక శాతంలో ఈ కోపం అంతా కూడా గమనించినట్లయితే సరైనటువంటి దృష్టికి సరైన దిశగా అది పెట్టడం లేదు. కేయిన్ ఇస్ యాంగ్రీ, కయ్యను కోపపడుతున్నాడు. But instead of being angry with himself, he's angry with Abel. And God says very clearly, if you do right, won't you also be accepted? This is the truth about God.
irrespective of who we are, మనం ఎవరైనా కూడా పర్వాలేదు, in whatever relationship we are, మనం ఎటువంటి సంబంధంలో ఉన్నా, you may be single, మీరు మరి ఒంటరిగా, you may be married, మీరు వివాహమైన, you may have a family, మీ కుటుంబం ఉండవచ్చు, you may be a husband, మీరు ఒక భార్య, you may be a wife, మీరు ఒక భర్త గాని, you may be a child, మీకు బిడ్డ, you may be a worker, మీరు పనిచేయవచ్చు, you may be a boss, మరి మీరు, God says it doesn't matter what you are, మీరు యజమానులై ఉండవచ్చు, మీరు ఏదైనా పర్వాలేదు, if you do right, నీవు సత్క్రియ చేసినట్లయితే, you will be accepted, మరి నువ్వు అంగీకరించబడతావు, you know what it means, దాని అర్థం ఏమరా, your peace, your peace, నీ సమాధానం, your joy, నీ యొక్క ఆనందం, your righteousness, నీ యొక్క నీతి, your acceptance, నీ యొక్క అంగీకారము, నువ్వు అంగీకరించబడటము, this is in your response, అది నీ బాధ్యత అయినది, it's got nothing to do with the other person, మరి వేరే వ్యక్తిపై ఆధారపడదు కాదది, got nothing to do with the other person, వేరే వ్యక్తిపై ఆధారపడదు కాదది, that's what God is talking about, అదే దేవుడు సెలవిస్తున్నాడు ఇక్కడ, father and mother, తండ్రి కుమారు, nobody else, ఎవ్వరు లేరు, just two kids, ఇద్దరు బిడ్డలు, యవనస్తులు, నో అదర్ ఇన్ఫ్లుయెన్స్, ఇంకా ఎవరు కూడా వారిపై ప్రభావం చేయలేదు, యట్ టూ పీపుల్ డిసైడ్ టు గో టూ డిఫరెంట్ వేస్, ఇద్దరు కూడా వేరు వేరు మార్గంలో వెళ్ళటకు వారు అంగీకరించి వారు నిర్ణయించుకుని వెళ్తున్నారు, దే ఆర్ మేకింగ్ దేర్ ఓన్ చాయిసెస్, వారి నిర్ణయాలు వారు సొంతంగా వారే చేసుకుంటున్నారు, అండ్ గాడ్ సేస్ వై ఆర్ యు యాంగ్రీ, దేవుడు అంటున్నాడు ఎందుకు కోపంగా ఉన్నావు, ఇఫ్ యు ఆర్ యాంగ్రీ, ఒకవేళ కోపంగా, వాట్ ఆర్ యు యాంగ్రీ అట్, నువ్వు దేనిని బట్టి కోపంగా ఉన్నావు, ఆర్ హూమ్ ఆర్ యు యాంగ్రీ అట్, నువ్వు ఎవరి పక్షంలో కోపంగా ఉన్నావు, సమ్ టైమ్స్ వి గెట్ వెరీ యాంగ్రీ, ఒక్కొక్కసారి మనకు కోపం వస్తుంది, యూజువల్లీ, వాస్తవానికి, బికాజ్ ఇట్స్ సాధారణంగా, యూజువల్లీ ఇట్స్ కనెక్టెడ్ విత్ ప్రైడ్, ఎందుకంటే అది గర్వంతో కూడినది కాబట్టి, okay, if you are a husband, ఒకవేళ మీరు భర్త అయితే, and you come irritated, మరి మీరు చికాకుగా వస్తే, and you didn't get you what you usually like on your table, మరి మీ యొక్క భోజన బలపైన నీకు ఇష్టమైనటువంటి ఆహారం రాకపోతే, many Indian men get angry, చాలా మంది భారతీయ పురుషులకు కోపం వస్తుంది, now the anger is connected with two things, మీ ఇప్పుడు ఇక్కడ వచ్చినటువంటి కోపము రెండు విషయముల బట్టి ఆధారపడినది, one, what is this, ఒకటి ఇదేంటి, two, how could you give that to me, don't you know who I am, ఇది నాకు నాకు ఎలా ఇయ్యగలిగావు, నేను ఎవరో నీకు తెలియదా, but usually it is a second thing, మరి అధిక సార్లు అది రెండవది అయినది, if it is the first thing, ఒకవేళ అది మొదటిదైతే, you just have to deal with the issue, మనం కేవలం అక్కడ ఉన్నటువంటి విషయం తోటి వ్యవహరించుకోవాలి, you don't have to get angry, మరి కోపం వచ్చే అవసరం లేదు, you just have to tell the issue and says, honey, I don't like this, ఇగో దయచేసి నాకు ఇష్టం లేదు, can I have something else, నాకు ఇంకా వేరేదైనా నువ్వు ఇస్తావా తినడానికి, but that's not the issue, కానీ అది కాదు, it becomes more than the issue, ఆ యొక్క విషయము, ఆ యొక్క అక్కడ ఉన్నటువంటి విషయము దానికంటే కూడా ఎక్కువగా, the issue becomes the issue of your pride, ఆ వ్యవహారం ఏంటంటే ఇప్పుడు మన గర్వంతో కూడినది, that is when office and headship and everything gets into your head, అప్పుడు నేను ఈ యొక్క ఇంట్లో నేను కలిగిన అధికారము, నేను చేస్తున్నటువంటి స్థానము, ఇదంతా కూడా మన తలకెక్కుతుంది, and people get angry, అప్పుడు ప్రజల కోపం వస్తుంది, you always have to look, why am I angry, మనం ఎప్పుడు కూడా నేను ఎందుకు గర్వము గాయపడిందా, రిమెంబర్ డేవిడ్ బ్రింగింగ్ ది ఆర్క్ టు జెరూసలేం, దావీదు యెరూషలేములకు ఆ యొక్క దేవుడి యొక్క మందసం పెట్టి తీసుకురావడం ఫస్ట్ టైం, మొట్టమొదటిసారి, ఓ హి వాస్ ఎక్సైటెడ్, మరి ఎంతో సంతోషం, హి వాస్ ఎక్సైటెడ్, మరి జరుగుతున్న విషయం బట్టి సంతోషిస్తున్నారు, బట్ సంబడి డైడ్, కానీ ఎవరో చనిపోయారు, బట్ యు నో వాట్, కానీ డేవిడ్ వాస్ వెరీ యాంగ్రీ, దావీదు చాలా కోపంగా ఉన్నారు, his pride was hurt, ayana garvam ayana kunnatundi garvamu ippudu adi mari gaaya parchabadindi, I thought I was the man after God's own heart, ayanelu devuni ko hrudayanshalu anukunnanu, and I gave my best to bring this, na shreshthamainadi idi teeskoni raavutaku nenu icchanu, he was very angry, chaala kopam icchadu, but scripture also says, kani vakyam selvistundi, a little later, kodi samayam tarvata, he was afraid, ఇప్పుడు భయపడుతున్నాడు, సో వాట్ డస్ ఇట్ మీన్, దాని అర్థం ఏంటి, హి వాస్ యాంగ్రీ, ఆయన కోపంగా ఉన్నాడు, బట్ హి హాడ్ ది ఫియర్ ఆఫ్ గాడ్, కానీ దేవుడి పక్షంలో ఆయన భయభక్తులు కలిగి ఉన్నాడు, సో హి డిడ్ నాట్ సిన్, కావున ఆయన పాపం చేయలేదు, హి వాస్ అఫ్రేడ్, ఆయన భయపడ్డాడు, హి డిడ్ నాట్ రెస్పాండ్ రాంగ్లీ టు హిస్ యాంగర్, మరి ఆయన ఇక కలిగినటువంటి తప్పును బట్టి ప్రతిగా ఆయన మరి చెడుగా దానికి పక్షం దానికి వ్యతిరేకించి ప్రవర్తించలేదు, 3 months later, 3 నెలల తర్వాత, హి గాట్ ఇట్, ఆయనకు అర్థమైంది, అండ్ హి వెంట్ బ్యాక్, తిరిగి వెళ్లి, అండ్ బ్రాట్ ది ఆర్క్ ఇన్ ఎగ్జాక్ట్లీ ద వే విచ్ గాడ్ వాంటెడ్, ఆ మందసమును దేవుడు యొక్క తన నియమించినటువంటి విధానంలో ఆయన తీసుకొని వచ్చారు, నౌ దేర్ ఇస్ వర్షిప్, ఇప్పుడు ఇక్కడ ఆరాధన ఉంది, ఇస్ ది ఆర్క్ కమింగ్ బ్యాక్, మరి మందసం తిరిగి వస్తుందా, బోత్ టైమ్స్ ఇఫ్ యు లుక్ ది ఆర్క్ ఇస్ కమింగ్, రెండవసారి రెండు సార్లు గమనించినా కూడా ఆ యొక్క మందసం వస్తున్నది, ది ఫస్ట్ టైం ఇట్ లుక్స్ వెరీ ఎలాబరేట్, మరి మొట్టమొదటిసారిగా చాలా ఎంతో ఆడంబరంగా ఘనముగా కనిపిస్తుంది, సెకండ్ టైం ఇట్ లుక్స్ వెరీ సింపుల్, రెండవసారి తీసుకొస్తున్నప్పుడు చాలా సాధారణంగా కనిపిస్తుంది, ది ఓన్లీ డిఫరెన్స్ ఇస్ వ్యత్యాసం ఏమైనా, సెకండ్ టైం ఇట్ ఈస్ అకార్డింగ్ టు గాడ్స్ వే, రెండవసారి తీసుకొస్తున్నప్పుడు అది దేవుడి యొక్క విధానమును బట్టి తీసుకుని వస్తున్నా, దేర్ ఫోర్ దేర్ ఇస్ గ్రేట్ జాయ్, కావున ఎంతో సంతోషం ఉంది అక్కడ, యు నో
Saul was very angry. He was very angry. Why was he angry? Was his angry rightly placed? నియమించబడిందా? ఎవ్రీబడి వాస్ గివెన్ ఎ ఛాన్స్. ప్రతి ఒక్కరు కూడా అవకాశం ఇవ్వబడ్డారు. హౌ మెనీ డేస్ డు యు నీడ్? ఎన్ని రోజులు కావాలి నీకు? 40 డేస్ మార్నింగ్ అండ్ ఈవినింగ్ గొలయత్ కేమ్ అండ్ ఛాలెంజ్. 40 రోజులు రేపు సాయంత్రం గొలయత్ వచ్చి సవాలు చేస్తున్నాడు. ఎవ్రీబడి గాట్ హౌ మెనీ ఛాన్సెస్? ప్రతి ఒక్కరికి ఎన్ని అవకాశాలండి? 79 ఛాన్సెస్. 79 అవకాశాలు వచ్చాయి. David got only one. He came on the last day. He heard only once. And he said, I will fight. You wrote the exam 79 times. And you failed. This fellow comes and writes the first time. And he passes. Why are you angry with him? You are the ones who have went to what? Chaitanya and Karunya and did tuitions and everything you did. This fellow came from the wilderness. You have the sword, the javelin, the spear, the bow and the arrow. This fellow has nothing except a sling and few stones. He tries wearing it, he can't even properly move. But he is the one who is willing to fight. So why are you angry with him? Because people sang? That's why you are angry? Your anger is misplaced. David's victory should have made you angry with yourself. And then you should have thought, if this little shepherd boy can do it, వీడు చేయగలిగితే దెన్ ఐ కెన్ డూ ఇట్ నేను కూడా చేయగలను. ఆల్ మై సోల్జర్స్ కెన్ డూ ఇట్ మరి నా యొక్క సైనికులందరూ కూడా చేయగలుగుతారు. యు షుడ్ హావ్ కాల్డ్ దెం ఆల్ అండ్ సెడ్ వానందరిని పిలిచి లెట్ us లెర్న్ ఫ్రమ్ దిస్ బాయ్ ఇదిగో ఈ కురవాడి నుంచి మనం నేర్చుకుందాం హౌ డు వి విన్ అవర్ బ్యాటిల్ యుద్ధములను ఎలా గెలవాలని. బికాజ్ గాడ్ ఇస్ నాట్ ఎ రెస్పెక్టర్ ఆఫ్ పర్సన్ ఎందుకంటే దేవుడు పక్షపాతి కాదు. ఇన్స్టెడ్ వాట్ ఆర్ యు గోయింగ్ టు డు దాని వ్యతిరేకంగా ఏం చేస్తున్నారు? స్పిరిట్ ఆఫ్ కెయిన్ హస్ జంప్డ్ అపాన్ యు. యు ఆర్ ట్రైయింగ్ టు కిల్ డేవిడ్. కాయుని యొక్క ఆత్మ నీ మీద Why are you trying to kill David? Because you don't fear God. And I'll show you something in 1 Samuel chapter 18. Verse 12. First verse 8. Just read that part, that Saul was very angry. 18:8. Yeah, Bahu, he was very angry, okay? Verse 12. Okay. Now we read verse 29. He was even more afraid of David. ఇంకా భయపడుతున్నాడు దావీదు. దావీదు విషయంలో did you see that? గమనించారా? Is he angry? కోపంగా ఉన్నాడా? He's angry. ఆయన కోపంగా ఉన్నాడా? But when your anger is not godly, you will be always afraid of the other one. నీ యొక్క కోపము దైవికమైనది కానప్పుడు ఆ యొక్క విషయమును బట్టి ఆ వ్యక్తిని బట్టి నువ్వు ఎప్పుడు కూడా భయపడి ఉంటావు. Because his anger is not godly. ఎందుకంటే ఆయన కోపము దైవికమైన కోపం కాదు. David's anger is godly. దావీదు యొక్క కోపము దైవికమైనటువంటి కోపం. Do you know when the ark couldn't be taken, the ark went into another house? మరి మందసము యెరూషలేం పట్టణంలోనికి ప్రవేశించి తీసుకెళ్లలేనప్పుడు ఇంకొక వ్యక్తి ఒక ఇంటికి చేరిందని తెలుసా? He went to a house. ఒక ఇంటికి వెళ్ళింది. Of a Gittite, if I'm right. మరి ఒక గిత్తీయుడైనటువంటి ఒబేదెదోము ఇంటికి వెళ్ళి. ఒబేదెదోము, yeah, right? కదండి. ఉపేదేదం యొక్క ఇంటికి వెళ్ళింది. He went into his house. ఆయన ఇంటికి వెళ్ళింది. For 3 months. 3 నెలలకు. And everything in his house was blessed. అప్పుడు ఆయన ఇంట్లో సమస్తము కూడా ఆ యొక్క మనసుము బట్టి ఆశీర్వదించబడుతున్నది. David got angry with that man. దావీదు ఆ యొక్క వ్యక్తిని బట్టి కోపడ్డాడండి. If his anger had been unholy, he would have been angry with that man for getting blessed. ఆయన దావీదు కలిగినటువంటి కోపం ఒకవేళ అది అపరిశుభ్రమైన కోపం అయితే ఆయన ఆశీర్వాదం నుండి చూసి ఉపేదేదు పక్షమున ఆయన కోపపడ్డేవాడు. That's our anger gets misplaced. అది మనము మన యొక్క కోపమును తప్పుడు దిశగా మనం కనబడుతుంది. That's what God is saying. అదే దేవుడు సెలవిస్తున్న మాట. If you do right, నీవు సత్క్రియ చేస్తే you will also be accepted.
accepted. Don't misplace your anger. He says you get angry with the wrong people. If you have failed, you want to be angry. Be angry at yourself. And channel that anger has energy to make changes in your life. నీ జీవితంలో మార్పులు చేయడానికి ఆ కోపముని ఒక వనరుగా వాడి దాని ముందు కూడా సాగాలి. Don't waste your anger like Saul. మరి సౌలు వలె నీ కోపమును వృధా చేసుకోకూడదు. Actually, the more angry your ungodly anger comes, మరి నీ యొక్క దైవికమైనటువంటి కోపము, దైవికంగా కానటువంటి కోపం ఎప్పుడైతే ఎప్పుడైతే ఎక్కువగా అవుతుందో, the more afraid you become. నువ్వు ఇంకా భయం కలిగి ఉంటావు. You know what? ఎందుకంటే this is true about marriages. మరి వివాహములు బట్టి కూడా ఇది నిజము. True about marriages. When there is ungodly anger in a marriage, oka vivahamulo daivikamainatvanti kaane daivikamaina kaanatvanti kobam unnapudu, there's always fear the marriage will break up. Mari eppudu kuda ee vivahamu tegipothadannatvanti bhayam kaligi unta. Always fear. Eppudu bhayam kaligi unta. Always fear. Eppudu bhayam kaligi unta. You fought for 2 days. రెండు రోజుల కోసం మీరు కొట్లాడిన తర్వాత, అండ్ దెన్ యూ గో టు ఆఫీస్. మీరు ఆఫీస్ కి వెళ్ళాక, అండ్ యూ విల్ బి వండరింగ్, మీరు ఆలోచిస్తుంటా, హస్ షీ గాన్ హోమ్, మరి ఇంటికి వెళ్ళిందా, హస్ షీ ప్యాక్డ్ అండ్ గాన్, మరి ఆమె మూటములు సర్దుకుంటా. వై ఆర్ యూ అఫ్రేడ్? ఎందుకు భయపడుతున్నా? వై ఆర్ యూ అఫ్రేడ్? ఎందుకు భయపడుతున్నా? No. You start operating on fear. భయమును బట్టి పనిచేస్తుంది. You have to be careful about it, that we direct our anger on the issues and not on the people. మన యొక్క కోపమును ప్రజలపై కాక ఆ యొక్క విషయముపై కేంద్రీకరించి వ్యవహరించడంలో మనం చాలా జాగ్రత్త పడాలి. You getting the picture? అర్థమవుతుందా అండి? We have to do it God's way. మనం అది దేవుడి యొక్క విధానములో చేయవలసిన వారమైనా. Cain's anger takes over. మరి కయ్యూని యొక్క కోపము ఇప్పుడు ఆయనను వశము చేసుకుని ఉన్నది. గాడ్స్ అడ్వైస్ ఇస్ ఆల్వేస్ దిస్. దేవుడు ఇచ్చినటువంటి ఆ యొక్క మాట ఏంటంటే, ఇఫ్ యు డోంట్ కంట్రోల్ యువర్ యాంగర్, సలహా ఏంటంటే, ఒకవేళ నీ యొక్క కోపమును నువ్వు స్వాధీనపరచుకోకపోతే, యువర్ యాంగర్ విల్ కంట్రోల్ యూ, నీ యొక్క కోపము నిన్ను స్వాధీనపరచుకుంటుంది. ఇఫ్ యు డోంట్ కంట్రోల్ యువర్ డిసైర్స్, నీ యొక్క ఆశలను కోరికలను నువ్వు ఒకవేళ నీ జాగ్రత్తగా చూసుకోకపోతే, యువర్ డిసైర్స్ విల్ కంట్రోల్ యూ, నీ యొక్క కోరికలు ఆశలు నిన్ను తరుముతాయి, నిన్ను అధిగమిస్తాయి. హూ కంట్రోల్? డస్ యువర్ మనీ కంట్రోల్ యూ, ఆర్ యూ కంట్రోల్ యువర్ మనీ? నువ్వు నీ డబ్బుని స్వాధీనంలో పెట్టుకుంటున్నావు, ఆ నీ డబ్బు నిన్ను తన స్వాధీనంలో పెట్టుకుంటుందా? పర్పస్ ఆఫ్ ఫాస్టింగ్ ఆర్డైన్డ్ బై గాడ్ ఈస్ టు ఎక్సర్సైజ్ కంట్రోల్. మనము పర్పస్ ఆఫ్ ఫాస్టింగ్ అనేది దేవుడు మనకు నియమించినటువంటి ఉపవాసం యొక్క ఉద్దేశం ఏంటంటే, మనము విషయాలపైన మనం స్వాధీనము కలిగి ఉంటాము. That is real fasting. అది నిజమైనటువంటి ఉపవాసం. You know what real fasting is? నిజమైన ఉపవాసం. When you regularly go through periods of fasting in your life, మన జీవితంలో మనం ఎడతెగకగా అలా ఉపవాసాలు చేసుకుంటూ వెళ్తుంటే, you refrain from eating. మరి తినడం నుంచి నిన్ను నువ్వు వెనుకడు చేసుకుంటావు, వెను తీసుకుంటావు. Saying మరి that food will not control me, I will control food. ఆహారము నన్ను స్వాధీనపరచుకోవడం లేదు కానీ నేను ఆహారంపై స్వాధీనం కలిగి ఉన్నానని మనం చెప్పగలుగుతాం. If you are married, ఒకవేళ వివాహం, you refrain from sexual relationship saying, I will not let my body control me, I will control my body. మరి మీరు మీ యొక్క భార్యాభర్తలతో సైనించు విషయంలో మీరు వెనకడిగేసి, అప్పుడు నేను ఆ యొక్క శరీరము కలిగినటువంటి వాంఛపై నేను అధికారం కలిగి ఉన్నాను, అది నాపై అధికారం కలిగి ఉండలేదని మనం చెబుతుంటాం. I will not let my temper control me, I will control my temper. మరి నా యొక్క కోపము నన్ను స్వాధీనపరచుకోవడం కాదు కానీ అది నా స్వాధీనంలో ఉంచుకుంటానని చెబుతాం. That's why fasting has to be built into our life for the rest of our life. అందుకనే ఉపవాసం అనేది మన జీవితంలో రానున్న జీవితానికల్లా కూడా అది నియమించబడాలి మన జీవితంలో. And you know what? అందుకే యాక్చువల్లీ యూ స్టార్ట్ ఎక్సర్సైజింగ్ మోర్ అండ్ మోర్ అండ్ మోర్ సెల్ఫ్ కంట్రోల్. అప్పుడు నువ్వు నీపై ఇంద్రియానిగ్రహము కలిగి ఉండట ఇంకా ఎక్కువగా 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 నీపై అది జరుగుతూ ఉంటుంది. That's the purpose of fasting. ఉపవాసంలో ఉన్నటువంటి ఉద్దేశం అదే. That's why God ordained fasting. అందుకే దేవుడు మరి ఉపవాసమును నియమించి ఉన్నాడు. And also during the time of fasting, అయితే ఉపవాసం చేసే సమయమునా, where they had fallen, వారు ఎక్కడైతే తప్పిపోయారో, if you know outwardly they mourned with sack and with ashes. ఒకవేళ వారు తప్పిపోయినటువంటి వారు వాక్యంలో గమనించినట్లయితే, వారు మరి గోనె పట్టు పట్టుకుని మరి బూడిద పూసుకొని వారు దాన్ని బట్టి దుఃఖించి ఉన్నారు, ప్రలాపించారు. You know what it means? దాని అర్థమేమనగా, last week I was angry, గత వారం నేను కోపంగా, and I sinned in my anger, నా కోపంలో నేను పాపం చేశాను. And this week as I am fasting, ఈ ఒక వారం నేను ఉపవాసం, I am convicted in my spirit, నా హృదయంలో నేను నా ఆత్మలో నేను ఉబ్బిపబడ్డాను. And I am
grieving over my sin. నా పాపమును బట్టి నేను ఇప్పుడు పశ్చాత్తాపడి నేను బాధపడుతున్నాను. So that you know what? The week that comes after fasting, I will exercise better control over my anger. And God has built all these things in. That's how we overcome. That's how we overcome. That's what Jesus is also saying. Some kind will not go without fasting and prayer. It's not the devil in your brother. It may be the devil in you. Okay. Some kind will not go. You know, we have to look into us and say, Lord, I have been struggling with this for so many years. God says fast. God says fast. Fast. And pray. And you will see you will be able to overcome. Because when your flesh starts dying, your spirit starts exercising more control. And anger is a major, major issue. Major, major issue. Food is a major, major issue. Laziness for young people is a major, major issue. యవనస్తులకు సోమరితనం కలిగి ఉండడం అనేది కూడా పెద్ద విషయము. Laziness. సోమరితనం. Sloth. మరి భయంకరంగా పనిచేయవారు. This animal also called sloth. మరి ఆంగ్ల భాషలో స్లాత్ అనేటువంటి ఒక జంతువు కూడా ఉన్నాయి. It's named because it is lazy. ఎందుకంటే అది ఎంతో సోమరైనటువంటి జంతువు అంట. You have to go into scripture and you have to see that God will never ever bless sloth. మరి గమనించినట్లయితే వాక్యంలో మన లోతుగా పోయి చూసినట్లయితే సోమరులను దేవుడు ఆశీర్వదించడు అని మనం చూస్తుంటాం. And you have to pass the sentence of death on it. మరి దానిపైన మరణదండమును నువ్వు విధించుకోవాలి. It's just a question of practice. మరి అది మనం కేవలం ఒక రకమైనటువంటి అలవాటు, అది ఒక అలవాటు చేసుకోవడమే, తరబీదు చేయడమే. All the time we look for a gift of hard work. There is no such gift. మరి ప్రతిసారి there are no such gifts. You have to learn to work hard. And after some time you realize it's fun. You'll get used to it. These things have to be built in. And God says if you build this in, you don't have to be upset about your brother. If you do what is right, you will be accepted. Okay, God is never asking anything from us which we cannot do. What we can do, God says do. And after you have done, you just have to step aside like Elijah did and said, Lord, I have done to my best according to your ways. That's all I have. You know, when God found Moses at 80, he was not sleeping in a hammock outside Jethro's tent. I am the ex-prince of Egypt, I don't work. The ex-prince of Egypt has been taking care of sheep for 40 years. ఐగుప్తు దేశంలో ఒకప్పుడు రాజైనటువంటి వాడు ఇప్పుడు ఆ యొక్క అరణ్యంలో 40 సంవత్సరాలు గొర్రెలను కాస్తూ ఉన్నాడు. అండ్ వన్ మార్నింగ్ యాజ్ యూజువల్ యాజ్ హి వాస్ టేకింగ్ కేర్ ఆఫ్ ద షీప్, దట్స్ వెన్ గాడ్ అపియర్డ్. అనుదినము ఆయన అలవాటు ప్రకారం ఉదయకాలంలో గొర్రెలను తీసుకుని బయటికి బయలుదేరినప్పుడు అప్పుడే దేవుడు ఎదుర్కొన్నాడు. విచ్ ప్రిన్స్ డూ యూ నో హూ హాస్ టేకన్ కేర్ ఆఫ్ షీప్? ఏ రాజు గురించి మీకు తెలుసు గొర్రెలను కాసినట్లుగా? He was a hard worker. He was a hard, didn't matter where you put him, these people were all hard workers. So if you have lost because of laziness, don't be angry with the work brother who works hard.
నీవు కలిగినటువంటి సోమరత్వమును బట్టి నీ జీవితంలో నువ్వు కోల్పోతున్నటువంటి వాడు అయితే కష్టపడి ఆశీర్వదించబడుతున్నటువంటి సహోదరుని చూసి నువ్వు కోపడకూడదు. Sometimes we get it wrong. కొన్నిసార్లు మనం చాలా తప్పుగా దీన్ని అర్థం చేసుకుంటాం. We are put in a workplace. మన యొక్క secular workplace. మనము ఈ యొక్క లోకంలో పనిచేస్తున్నప్పుడు there are 5 people over there. ఐదుగురు ఉంటారు అక్కడ. శాంతి ఇస్ దేర్. శాంతి ఉంది. మీనా ఇస్ దేర్. రీనా ఇస్ దేర్. మీనా ఉంది. Shiva is there. Shiva undi. And then there is this 5 Hindus and one Christian. ఈ ఐదుగురు హైందవులు ఉన్నారు, ఒక క్రైస్తవురాలు ఉన్నారు. And the Christian is the most laziest. మరి క్రైస్తవురాలు ఉంచబడిన క్రైస్తవురాలు అందరికంటే సోమరి అయినది. And will believe that the gifts of the Holy Spirit will give me promotion. మరి పరిశుద్ధాత్మ దేవుని వరములు నాకు మరి అభివృద్ధిని ఇస్తుంది, ఆశీర్వాదం ఇస్తున్నారా? I am the child of God. నేను దేవుని యొక్క బిడ్డ. I shall be the head and not the tail. నేను తలగా ఉంటాను, తోకగా కాదు. God says, if you are, then work like one. మరి దేవుడు అంటాడు, తలగా ఉండాలనుకుంటే ఒక తలగా ఉన్నట్లుగా ప్రవర్తించు, కష్టపడి పనిచేయి. Have you any clue how the head works? మరి తల ఎలా పనిచేస్తుందో తెలుసాలి. He says, my father and I have been working from the beginning, we are still working. నేను నా తండ్రి ఆది నుంచి పనిచేస్తున్నాను, ఇప్పుడు కూడా పనిచేస్తున్నాం. Christians, especially in India, don't get promoted because they are sloppy. మరి క్రైస్తవులు భారతదేశంలో మరుముఖ్యంగా వారి యొక్క సోమరత్వమును బట్టి వారు ముందుకి ఆశీర్వదించబడరు, అధిగమించరు. Though we have the advantage, మనకు ఆ యొక్క లాభం ఉన్నా కూడా, we have the mind of Christ, మరి క్రీస్తు యొక్క మనసు కలిగి ఉన్నా కూడా, we have the spirit of God, మన దేవుడికి ఆత్మ కలిగి ఉన్నా కూడా, we can call upon God, మనం దేవుడిపై దేవుడికి మొరపెట్టుకోగలుగుతాము. But God says, will you work hard like Joseph? కానీ యోసేపు వలె దేవుడు అడుగుతున్నాడు, నువ్వు కష్టపడి పని చేస్తావా? In an ungodly setting, మరి ఒక దైవికమైనటువంటి కానటువంటి ఆ యొక్క పరిస్థితులలో, I want to be with you, మరి నేను నీతో పాటు ఉండాలనుకుంటున్నాను. But I am looking at how you work. అయితే నువ్వు ఎలా పని చేస్తావు? The way you work, నువ్వు పని చేస్తున్న I can't put my hand there. It will mess up my name. And I'm very careful about my name. Joseph worked so hard. Joseph ఎంత కష్టపడ్డాడంటే, and so honest. ఎంత యథార్థంగా పనిచేశాడంటే, scripture says, వాక్యం సెలవిస్తుంది, God was with him. దేవుడు ఆయనతో పాటు ఉన్నాడని. Everybody said, ప్రతి వారు అన్నారు, his God is prospering. మరి ఆయన దేవుడు తనను ఆశీర్వదిస్తున్నాడని. His God put his name on it. తన యొక్క దేవుడు తన పేరు దాని మీద పెట్టాడు. So don't get angry for the wrong reason. కావున మరి తప్పుడు కారణమును బట్టి నువ్వు కోపం తెచ్చుకోకూడదు. This is a question we need to ask. ఇది మనం అడుక్కోవాల్సిన ప్రశ్న. The way I work, నేను పని చేసే విధానము, can God put his name there? దేవుడు తన నామమును అక్కడ పెట్టగలుగుతాడా? All these things matter. ఇవన్నీ కూడా ప్రాముఖ్యమైనవి. We don't realize these things matter to God. ఇవన్నీ కూడా దేవుడికి ప్రాముఖ్యమైనవని మనం గ్రహించము. Because unlike the people outside, ఎందుకంటే బయట ఉన్న ప్రజలకు కాక, we have been given much. మనము అత్యధికముగా ఇవ్వబడినటువంటి వారమైనాం. And to whom much is given? అత్యధికముగా ఇవ్వబడినటువంటి వారు. Much is required. వారి నుంచి ఎంతో కోరబడుతుంది. And we all get angry. మనందరికీ ఆ విషయంలో, we all get upset. మనందరికీ ఇబ్బంది పడుతుంది. And we all look for gifts which are not there. అయితే లేనటువంటి వరములను మనం కోరుతూ ఉంటాం. There are no such gifts. ఇటువంటి వరాలు లేవండి. Self control is not a gift, it is a fruit. మరి ఈ యొక్క ఇంద్రియ నిగ్రహం అనేది ఒక వరము కాదు, అది ఒక ఫలమైనది. Fasting is not a gift, that is a work. మరి ఉపవాసం ఉండటం అనేది ఒక వరము కాదు, అది మనం చేయవలసిన ఒక పని అయినదని. See, these things have to be done. ఇవన్నీ కూడా చేయబడాలి. If you don't do it, నువ్వు చేయకపోతే, we will fail. తప్పిపోతాను. God says, దేవుడు అంటారు, if you do right, నువ్వు సత్క్రియ చేస్తే, won't you also be accepted? నువ్వు కూడా అంగీకరించబడదు కదా. He says, I can't change my ways for anybody. ఎవరి కోసం కూడా నేను నా మార్గముల విధానములను నేను మార్చలేను. As we close, let's look at Hebrews once again. హీబ్రూ మరొకసారి హీబ్రూ ప్రతిగా మనం తిరిగి చూసినట్లయితే, in chapter 5, 5వ అధ్యాయము, verse 7, 7 and 8. ఎనిమిదవ వచనం. శరీరంగానే జన్మలలో మహారోగంతోనూ కన్నీటితోనూ తను మరణమును రక్షింపగల వారికి ప్రార్థనలు యాచనలు సమర్పించి భయభక్తులు కలిగినందున ఆయన అంగీకరించబడను. ఆయన కుమారుడైండి వారు పొందిన శ్రమలో ఇదే తెలుసుకున్నాను. రిసీవర్ చూసారా అండి? Who was he? అండ్ ఎవరండి? The very son of God. దేవుని యొక్క కుమారుడు. God in flesh. మరి శరీరంలో దారేని. During the days of Jesus' life on earth, he offered up prayers and petitions with loud cries and tears to the one who could save him from death. శరీరంలో దారేయిన దినములలో మహారోధముతోను కన్నీలతోను తన మరణమును రక్షింపగల వానికి ప్రార్థనలను యాచనలను సమర్పించాడు. What death? ఎటువంటి మరణం? What death are we talking about? ఏ మరణం గురించి మాట్లాడుతున్నారు? The death that could come into him by sinning. మరి ఆయన పాపము చేతనలో ప్రవేశించబడగలిగినటువంటి మరణం గురించి మాట్లాడుతున్నారు. He was a
టీనేజర్ లైక్ ఎనీబడి. మనందరి వల్ల ఆయన కూడా అండ్ హిస్ హార్మోన్స్ వర్ కికింగ్ మరి ఆయనలో కూడా శరీరంలో బట్ హి కుడ్ బట్ హి తరుముతుందని హి కెనాట్ సిన్ కానీ ఆయన పాపము చేయలేడు. హౌ డిడ్ హి ఓవర్కమ్ అయితే ఎలా జయించాడు? ఇట్స్ నాట్ ఎ గిఫ్ట్ అది ఒక వరము కాదు. హి ఫాస్టెడ్ అండ్ ఉపవాసం అండ్ హి ప్రేడ్ అండ్ హి క్రైడ్ ఆన్ టు ది ఫాదర్ టు హెల్ప్ హిమ్ తండ్రికి సహాయం కోరుతూ మొరపెట్టుకున్నాడు. అండ్ ది ఫాదర్ హెల్ప్డ్ హిమ్ మరి తండ్రి ఆయనకి సహాయం అండ్ హి వాస్ హర్డ్ మరి ఆయన హి వాస్ హర్డ్ ఆలకించబడ్డది బికాజ్ ఆఫ్ హిస్ రెవరెన్స్ సబ్మిషన్ మరి ఆయన యొక్క భయభక్తిని కలిగి ఉన్నందున ఆయన అంగీకరించబడ్డాడు. హి హాడ్ అరౌండ్ 3 ఆర్ 4 బ్రదర్స్ అండ్ అట్లీస్ట్ 3 ఆర్ 4 సిస్టర్స్ ఆయనకు 3 4 సోదరులు సోదరులు ఉన్నారు. పూర్ ఫ్యామిలీ వారు మరి చాలా పేద కుటుంబం డిఫికల్ట్ హౌస్ difficult house mari bhai kashtakaramaina and he is the eldest brother mari andarkanda jeshtudu pedda annaina and for 30 years god has said you will live in that house without losing your temper 30 samvatsaralu aa intlo nuvu kopam kolpokunda nee kopam chupakunda nuvu jeevinchalani for the wrong reason mari tappudu kaaranamunaku and you will work hard kashtamaina pani chestu and I am going to give you a profession మళ్ళీ ఒక పని హార్డ్ వర్క్ నువ్వు కష్టపడి పని చేయాలి అండ్ ఐఎమ్ గోన్ చెక్ హౌ యూఆర్ మేకింగ్ దోస్ చైర్స్ అండ్ బెంచెస్ అయితే నువ్వు తయారు చేస్తున్నటువంటి కుర్చీలను ఆ యొక్క బలాలను నువ్వు ఎలా తయారు చేస్తున్నావు నేను పరీక్షిస్తాను. ఐఎమ్ గోయింగ్ టు సీ హౌ యూఆర్ గోయింగ్ టు డూ యువర్ వర్క్ దేర్ నీ పనిని అక్కడ నువ్వు ఎలా చేస్తావో నేను పరీక్షిస్తాను. ఇన్ ద హోమ్ ఇంట్లో అండ్ ఇన్ యూర్ వర్క్ షాప్ నువ్వు పనిచేస్తున్నటువంటి ప్రదేశంలో ఐఎమ్ వాచింగ్ యూ నేను చూస్తున్నాను. యు నో వాట్ ది టెస్టిమనీ ది ఫాదర్ గివ్స్ తండ్రి ఇస్తున్న సాక్ష్యము when he is getting baptized this is my son in whom I am very absolutely pleased మరి ఎంతో ఆనందిస్తున్నాను. డూ థింక్ ఇట్ వాస్ అ గిఫ్ట్ అది ఒక వరమా అండి? ఇట్ వాస్ నాట్ అ గిఫ్ట్ అది ఒక వరము కాదు. స్క్రిప్చర్ సేస్ దేర్ వాక్యము సెలవిస్తున్నాడు ఆల్ దో హీ వాస్ అ సన్ 8వ వచనములో ఆయన కుమారుడైయుండియు హీ లెర్న్డ్ ఒబీడియన్స్ ఫ్రమ్ వేర్ హీ సఫర్డ్ తాను పొందిన శ్రమల వలన విధేయతను నేర్చుకొనెను. టు వేక్ అప్ ఎవ్రీ మార్నింగ్ అట్ 5 o'clock హీ సఫరింగ్ ప్రతిదిన కాలమున 5 ప్రతిదిన నిద్ర నుంచి లేవడం అనేది శ్రమయేనని ఇట్స్ అ సఫరింగ్ ఇన్ ద ఫ్లెష్ శరీరంలో అది ఒక శ్రమ. ఇట్ ఇస్ ఐ యామ్ నాట్ సేయింగ్ దట్ ఇట్ ఇస్ ప్లెజర్ మరి అది ఆనందం అని నేను అంటే లేదు. స్లీపింగ్ ఇస్ ప్లెజర్ మరి పడుకోవడము నిద్రించడము ఆనందము. Getting up is suffering. Udayakalam nidra nunchi melukonadam ane shrama. Fasting regularly is suffering. Mari edatekaga upavasam undadam shrama padadam. Praying with groanings is suffering. Mari అభూల్యలతో ప్రార్థన చేయడము రోజులతో కన్నీళ్లతో ప్రార్థన చేయడం అనేది శ్రమ. సెపరేటెడ్ అన్ టు ద వర్డ్ అండ్ స్టడీంగ్ ద వర్డ్ వెన్ ఎవ్రీబడి ఇస్ హావింగ్ ఫన్ ఈ సఫరింగ్ మరి అందరూ ఆనందంగా ఆరాధంగా మరి సమయం గడుపుతున్నప్పుడు మనం వేరుగా ఉండి వాక్యమందు ప్రార్థనందు సమయం గడపడం అనేది శ్రమ అయినది. యంగ్ మ్యాన్ ఎవరొస్తున్నారా? వాషింగ్ యువర్ క్లోత్స్ వాషింగ్ యువర్ డిషెస్ కీపింగ్ యువర్ రూమ్స్ క్లీన్ ఈ సఫరింగ్ మీ యొక్క బట్టలు ఉతకడము మీ యొక్క పాత్రలు మీ ఇంట్లో ఉన్నటువంటి గిన్నెలను కడగడము మీ యొక్క గదులను శుభ్రంగా ఉండడము మీ ముంచడము అది శ్రమ. డోంట్ ఎక్స్పెక్ట్ ఫర్ ఎ గిఫ్ట్ ఆఫ్ ఎ వాషింగ్ మెషిన్ టు డ్రాప్ మీ గిన్నెలు కనుక్కోవడానికి ఒక వరమ లాంటి మెషిన్ మన దేవుడు చేస్తాడని అనుకోకూడదు. యూ హ్యావ్ టు లెర్న్ మీరు నేర్చుకోవాలి. Learn to be a child of God and not just an American. మరి కేవలం మరి ఒక పాశ్చాత్య దేశమునకు చెందినటువంటి ఒక పౌరుడుగా కాక నీవు దేవుడి యొక్క బిడ్డగా ఉన్నట్టుగా నువ్వు నేర్చుకోవాలి. You know, some of the American missionaries when they travel they carry portable toilets in which they can sit in the remote areas. మరి పాశ్చాత్య దేశంలో నుంచి మిషనరీగా దేవుడి ఇక్కడ ఈ దేశంలో సేవించడానికి వచ్చినప్పుడు వారి యొక్క టాయిలెట్ సీట్లను కూడా వారు అక్కడి నుంచి తీసుకుని వచ్చారు. వారు వెళుతున్నటువంటి ఆ యొక్క అడవి ప్రాంతంలో దాన్ని వాడుకునేవారు. ఓకే పర్వాలేదు. బట్ మై క్వశ్చన్ ఇస్ Where did Jesus go 2000 years ago? How did he manage? And wasn't he the son of God? He learned through his reverent submission. And he did not get angry. He did not lose his self-control. You have to understand the amount of self-control he exercised. You know why? Because he had power. He was always God. He could just change his situations and circumstances. And that's the first test of the devil is lose your self-control. If you are the son of God,
make the stones into bread. And you know what he is actually saying? Because I am the Son of God, I am exercising control. That's how sons of God are. They exercise control. They don't lose control. The sons of the rulers of this world lose control. The sons of God don't lose control. That's what God is asking. Why are you angry? Why are you angry? Why is your countenance fallen? Do you know that Saul's countenance also fell? What does scripture say? He wouldn't even look at David. When Joseph got a new coat, what does scripture say? Their faces also fell. They won't even talk to him anymore. You know what God is saying? Why are you angry? If you do well, your father will also give you also another coat. But you want to do naughty things outside and get the coat at home. He says it doesn't work that way in the kingdom of God. Yes. If you do what is right, it's a very simple line, very simple line, it's a very powerful truth. సులువైన సాధారణమైనటువంటి వాక్యము అది కానీ దాంట్లో ఎంతో బలమైనటువంటి శక్తివంతమైనటువంటి సత్యము దాగి ఉన్నది. లైక్ మార్నింగ్స్ మెసేజ్ పర్సనలైజ్ ఇట్. మరి ఉదయకాలంలో చేసినటువంటి వర్తమానం వలె ఈ యొక్క వచనమును నీవు వ్యక్తిగతముగా నీవు దానిని అంగీకరించి వివరించు. ఇఫ్ ఐ డూ రైట్, నేను సత్య చేస్తే ఐ విల్ బి అక్సెప్ట్, నేను అంగీకరించబడతాను. దట్స్ ఆల్ ఇట్ టేక్స్. అదే దాని యొక్క అర్థం. ఐ డోంట్ హావ్ టు లుక్ అట్ అండ్ బి అప్సెట్ అట్ మై బ్రదర్. నా యొక్క సహోదరుని చూచి వారు అంగీకరించబడినటువంటి విధానం చూచి నేను కోప్పడని అవసరం లేదు. ఐ కెన్ రిజాయిస్ at my brother's blessing. నా సహోదరు యొక్క ఆశీర్వాదం ఎందు నేను సంతోషించగలుగుతాను. You know, can you imagine? ఊహిస్తే just turn around. మరి తిరిగి చూసి, hey Abel. Oh Abel, have Abel. Yours was accepted. నీ యొక్క అర్పణ అంగీకరించబడింది, రక్షపెట్టబడింది. What happened? ఏం జరిగింది? The blood, brother. Oh, సహోదరుడా, ఆ యొక్క రక్తము. Oh, I have only vegetables. Can you give one of your lamb? అయ్యో, నాకు కేవలము కూరగాయలు ఉన్నాయి నా దగ్గర, దయచేసి నువ్వు కలిగినటువంటి గొర్రెలు ఒక వరు నాకు ఇవ్వగలుగుతావా? What would I be able to say? హాబేలేము హేబేలేమనేవాడు. Yes or no? అయ్యో ఇస్తానన్న, దాంట్లో ఏముంది? And I will help you clean it. మరి దానిని శుభ్రపరచడానికి కూడా నేను సాయం చేస్తాను. Should have been over, right? What a different ending to the story, right? That's not the way stories end. కానీ కథలు అంతమయ్యే విధానం అలా ఉండవు. Stories end differently. మరి కథలు వేరే విధంగా అంతమవుతుంటాయి. Remember in the second story? మరి రెండవ కథలో serpent is not there. మరి సాతాను సర్పము లేదు. There is no deception. మరి మోసము లేదు. It's sin manifesting from inside. మరి లోనుంచి పాపము బయటికి వ్యక్తపరుస్తూ లేదా చూపిస్తున్నది. And fight that sin. మరి ఆ యొక్క పాపము నుంచి మనం పోరాడాలి. Shall we pray? ప్రార్థించుకుందాం. Father, we just thank you, we just praise you, Lord. తండ్రి, నీకు వందనాలని ఆరాధిస్తున్నాము. This is the works of faith. అయ్యా, ఇది విశ్వాసపు క్రియలయ్యినవి. Your word says without our deeds, faith without works is dead. అయ్యా, నీ వాక్యము సెలవిస్తున్నది క్రియలేని విశ్వాసము మృతమని. We have to work this into our system. అయ్యా, ఇది మా యొక్క జీవితంలో మా విధానంలోకి ఇది మేము దేవ రక్షక పనిచేయవారమై ఉన్నాము. Every day. అనుదినము. That's how what we saw in the morning. You visit us every day and you test us every moment. So that we would share in your character. నీ యొక్క గుణగణాలలో మేము పారిభాగస్తులై ఉన్నట్లుగా. వేర్ కెయిన్ ఫెల్, కయ్యూలు తప్పిపోయినవి. ఐ ప్రే వి విల్ రైజ్. మేము దేవరక్షక లేవనెత్తబడలాగా ప్రార్థిస్తున్నాం. అండ్ వి విల్ ఎక్సర్సైజ్ నాయనా, మేము తండ్రి సెల్ఫ్ కంట్రోల్ ఇంద్రియా నిగ్రహమును నాయన కనపరిచి. అండ్ వి విల్ బి యాంగ్రీ దేవా, మేము at our own sin, మా సొంత పాపమును బట్టి మేము కోపముగా. At our own failings, అయ్యా మేము తప్పిపోయినటువంటి విషయాలను బట్టి మేము మా పట్ల కోపముగా ఉంటాం. అండ్ ట్రస్ట్ యూ
మరి మిమ్మల్ని విశ్వసిస్తూ అండ్ స్టార్ట్ చేంజింగ్ మేము మారుతూ ఉంటాం. ఫర్ ఇఫ్ వి డూ రైట్ అయ్యా మేము సత్క్రియ చేసినట్లయితే యూ విల్ అక్సెప్ట్ అస్ టు మీరు మమ్మల్ని అంగీకరిస్తారు. ఫర్ యు ఆర్ నాట్ ఎ రెస్పెక్టర్ ఆఫ్ పర్సన్ ఎందుకంటే నువ్వు పక్షపాతివి కాదు. థ్యాంక్ యూ ఫాదర్ నీకు వందనాలు తండ్రి. వి జస్ట్ ప్రైజ్ యు నిన్ ఆరాధించు. వి జస్ వర్షిప్ యు నువ్వు గణపరచు. యాస్ యువర్ చిల్డ్రన్ గో ఇంటు అనదర్ మంత్ అయ్యా నీ బిడ్డలు ఇంకొక నెలలో ప్రవేశించుగా. ఐ బ్లెస్ దెం ఇన్ యువర్ నేమ్ నీ నామమును బట్టి వారిని ఆశీర్వదించుచున్నాను. మే ద ప్రెసెన్స్ ఆఫ్ గాడ్ గో బిఫోర్ దెం దేవుడి యొక్క సన్నిధి నాయన వారికి ముందుగా వెళ్ళుగాక. అండ్ ఎస్టాబ్లిష్ దెం మరి వారిని స్థిరపరచును గాక. ఫర్ ఇన్ జీసస్ నేమ్ వి ప్రే. యేసు అది పరిశుద్ధ నామములో ప్రార్థించి వేడుకుంటున్నాము పరమ తండ్రి. ఆమేన్. ఆమేన్. ది గ్రేస్ ఆఫ్ అవర్ లార్డ్ జీసస్ క్రైస్ట్ ద లవ్ ఆఫ్ ది ఫాదర్ అండ్ ద ఫెలోషిప్ ఆఫ్ ద హోలీ స్పిరిట్ రెస్ట్ అండ్ అబైడ్ విత్ us. Amen.